บ่าบ่าส่งทีบ่่มาีซัวก็ได้ใช่ไหมมีซัวสิกกรรมใช่ไหมเมื่อน้องเว็บบีเนียบ่าอันนี้ยังมีกันอยู่ในบ้านแคนเบอร์เดียนแค่มีนักการเยี่ยสุขเนี่ยใจอะไรเนี่ยตัวไปยังบ้านจบเดียร์ยังบ้านจบตามออนไลน์บ่าเมื่อการทัวร์การไอ้อัมเซที่มันต่อบ่าให้สุดในเดือนเสียเลยเนี่ยมันก็ยังมีอย่างโน้นเลยต้นกลุ่นน้อยใช่บ่าในคลาสตัวบ้านลันช์บ่าทางนี้ยังมีกันอยู่นั่งใจดมเล็กเทียนบอดจะต้นกับชีบาระเดียคลาสกับเฟสเบย์ให้เทียนเทียนบอดมวยแต่อยู่ห้องกับปันแตนแต่เทียนเทียนบอดมวยแต่ที่ที่นั่งกระดากกุ๊กให้ในแต่เมียนกากว่าข้ามจะหลอกเฮาให้ทางนี้ยังนั่งใจดมเล็กคือจำไว้สำคัญถ้ายืนกู้จับรามชีบาระเป็นนะให้เป็นนะเธอฉุกกับชีบาระเด็กสไลด์โอเคที่เอาไลน์ที่เรียนที่ warming introduction ให้นั่งสุดท้ายมีนใครจะเรียนเป็นคลาสเยเป็นนะคลาสได้ยังถือชีบาร์ให้ไปยังชีบาร์ยังจำในบ้านไหนยังบ้านพอจำในไหนคลาสให้ชีบาร์เราเป็นหน้ายังถือชกกอดขาขบกวนอายุยืนกว่าเพียบไพ่ให้กำปองชีบาร์หรือขอชีบาร์แต่ยังถือ follow up อย่างไรให้ยังสกรีนมาริคลาวอย่างไรบ่าออกคนบองก็เลยบานวอมลิงจะตอนนึงจะตอนนึงก็ให้ท่า world hepatitis day จ้ะได้ยังท่าไงติเวียระเดียทลามพิภพโลกเลือกที่ดับด้วย WHO บานเยี่ยยังท่าในขนมชมโลกนี้เมียนเนี่ยได้รู้ในจมวันนั้นระเดียทลามเบสเซนนั้นใบอ้อยมาพยายามเล่นเนี่ยให้ข้างน้องไอ้อัตราสลับหัวไปให้ที่ผมบัวหน่อยก่อนเนี่ยมาชนะมาชนะประชาแต่ทลามประเภทเบสให้ข้างน้องนั้นโดยบองกอลบานจะเบียบไม่ท่าเนี่ยมาจำนวนท่อมได้รู้ในได้มันดังจากตรงไหนมีระเบียบทางเบสเองผู้จะหอทางทลามเบสมีดอกจะดอกเพียรอยมีในท่าดอกเนี่ยมีจำนวนเนี่ยดังจากตรงไหนมีระเบียบทางประเภทเบสហើយ10 10ទៅ19អ្នកចាក់ចំនួនរយៈ 3% 19% ដែលបានដឹងពីនៃការជប 80% ដែលមិនដឹងថាខ្លួនមានរយៈ 3% បាទហេតុអីបាន World Hepatitis Day គឺយកថ្ងៃ28ខែតុលាហ្នឹងគឺចង់រំលឹកទៅលើវីរបុរសអ្នកដែលបានពានរង្វាន់ Nobel ទៅរកឃើញថ្លាប្រភេទ B លោក Boris Blumberg ពួកគាត់កើតថ្ងៃហ្នឹងហើយកើតថ្ងៃហ្នឹងគាត់ប្រកាសគាត់រកឃើញថ្លា B ឆ្នាំ1967ហើយ2ឆ្នាំក្រោយមកគាត់ក៏បានឃើញវ៉ាក់សាំងរហូតដល់ឆ្នាំ1982បានវ៉ាក់សាំងហ្នឹងគឺ worldwide recommended ហេតុអីបានគេធ្វើ World Hepatitis Day ហ្នឹងគឺគំនិតគេមាន2សំខាន់ទី1គឺថាគេចង់ set up ការប្រឹងប្រែងទាំងលក្ខណៈថ្នាក់ជាតិនិងថ្នាក់អន្តរជាតិអំពីការរាគផ្លាមរបស់ virus ហើយមួយទៀតដើម្បីពង្រឹងការយល់ដឹងដើម្បីពង្រឹងការដឹងទាក់ទង viral hepatitis ហ្នឹងទាំងគូពេទ្យGP GI ហើយនឹងគរិតទៅលោកជាជនដើម្បីឲ្យគាត់ដឹងថាគាត់មានបញ្ហារលាកថ្លើម BC ដើម្បីគាត់ទទួលការព្យាបាលហើយដឹកពាក្យឆ្លោកដែលគេប្រើហូហែប្រឡងមកនោះគឺថាដូចជាថាយើងនាំគ្នាប្រយុទ្ធប្រឆាំងដើម្បីឲ្យពិភពលោកគ្មាន virus hepatitis viral ឬក៏ហៅនាំគ្នាស្វែងរកអ្នកដែលរាប់លានដែលបាត់ខ្លួនទៅចង់និយាយថាដាក់មែនអ្នកដែលមិនបានដឹងថាខ្លួនឯងនឹងមានលាកថ្លើមនឹងគ្រប់នោមចឹងឯងហើយជាមហិច្ឆតាគេនឹងលុបបំបត្តិគេជាលុបបំបត្តិរាជធានីរបស់វេរីនៅឆ្នាំ2030ចង់និយាយថាគម្រោងនឹងឲ្យមានអនាគតមួយដែលគ្មាន viral hepatitis hepatitis free future បាទជាការដាស់តឿនជាការរំលឹកឲ្យគេថាមួយចំនួនធំតែងតែមាន misunderstanding ឬការ wrong belief ថាថ្លើមប្រភេទ B ហ្នឹងគឺថាព្យាបាលមិនជាទេជាការយកច្រឡំហើយគុណអ្នកខ្លះក៏ថាការព្យាបាលហ្នឹងថាទឹកដូងទៅបានហើយអ្នកខ្លះថាអូត្រង់សារណាខ្ញុំល្អទេការតាមដានមើលត្រង់សារណាចាំមានការយើងជួបបែប
การในใจใบเคลียร์นี่วิช่วยไอ้เมียนพอลิบาทีมือคือท่าดีคาร์จช่วยการเมียนตกจัดนองการผีบ้าหรือการแพทย์จอมจับเพื่อแต่ตองกลางประเทศเบสช่วยบัดบองกะนองการตัวบางกาจีนั่งดอกเป็นกอดตกอยู่ได้ช่วยประชมนั่งเสียเรียกคอมพลีเคชันโดยเช่นการในใจใบมัดขังเลยนี่คือถ้ามันเติร์นในใจเด็กคือชมในใจเติร์นคงช่วยเจียเลย์ person คือจะมนุษย์ได้ทำมนุษย์ได้มีมอดจะแต่ใจตามเกย์ทำไงอเมนเอเวนนะยังนี่คือเจียมี understanding ได้ยืนตอบคืนกับลองม้าตอบจุกลองม้าหนักน้องเรียลไลว่าเยอะบ่าจีอังตรุษนั้นไปวอร์มิงเสียงอาการได้ฉบับหลอดเย็ดท่าเลือดทางประเภทเบนั่งคือท่าวิรุณคานคลังคือเจียmajor problem health major global health problem នៅតែជាបញ្ហាហើយរៀបតាមពេទ្យបែនគឺថាជាជំងឺមួយដែលវាកម្រៀងកំហែងដល់អាយុជីវិតយ៉ាងខ្លាំងវាអាចឲ្យឆ្លងមកជារលាក acute ក៏មានហើយជាពិសេសឲ្យ chronic disease របស់រលាកឬមួយឆ្លងរ៉ាំរ៉ៃអាចជាក្រិនឬក៏ជាមហារីកហើយអង្គការសុខភាពលោកនិយាយឡើងវិញថានៅឆ្នាំ2015គាត់គេបានដឹងថាមានមនុស្ស257លាននាក់ដែលមានផ្លាមអេបតាទី B ចង់និយាយថាមានអង់ទីសែន HBS positive អត់ណែតកតងតែផ្លាម B សុទ្ធហ្នឹងគឺមានដល់ទៅ887ពាន់នាក់ដែលស្លាប់ដោយសារតែផ្លាម B ចង់និយាយថា complication របស់ផ្លាម B ងាយក្រោយគឺ cirrhosis ឬក៏ជា ACC ដែលធ្វើឲ្យស្លាប់ឃើញថាច្រើនមែនទែនហើយអត្រាប្រព័ន្ធមានមួយទៀតនៅឆ្នាំ2016 WHO ដែរឃើញថាមានតែ27លានអ្នកទេដែលដឹងថាខ្លួនឯងហ្នឹងមានរលាកថ្លើមប្រភេទ B ការព្យាបាលសោះទៀតមានតែ4លានកន្លះទេដែលបានធ្វើការព្យាបាលតែវាហ្នឹង missing million យ៉ាងមិនថា world hepatitis day គេរកអ្នកដែល missing million ហ្នឹងឯងតែជារឿងល្អដែរ hepatitis B វាមានវ៉ាក់សាំងដែលល្អ safe effective protection អាចដល់ទៅ100%តើតំណងepidemiology in the world ឃើញថាតំបន់ជាច្រើនក្នុងពិភពលោកគេចែកពិភពជា3តំបន់តើតំណងអត្រាផ្លើមបេតិចច្រើនណាគេឃើញយើងមើលខ្មែរយើងនេះខ្មែរយើងសំទោសជួយតិច operator ខ្ញុំចង់មកហាងខាងលើតិចឃើញទៅហើយខ្មែរយើងនេះខ្មែរយើងក្រហមក្រហមនេះនៅតំបន់ក្រហមមានតំបន់ដែលមាន high prevalence ធំជាង 8% ហ្នឹងខ្មែរយើងក៏ជាប្រទេសមួយដែលជាប់ពីលេខក្នុងដែលមាន high prevalence តំបន់ hepatitis នេះដូច្នេះយើងទាំងអស់គ្នាត្រូវតែអវនេះក្នុងនេះដឹងពីគ្រូពេទ្យនិងមជ្ឈមណ្ឌលសុខាភិបាលដើម្បីឲ្យអ្នកដែលមកដឹងដើម្បីរកសេវាសុខភាព check up ដើម្បីឲ្យដឹងថាគាត់មានខ្លាំងការចម្លងជា real life នៅតែជាចំណោទនឹងមានមិនតាមតប្រជាជនគ្រូពេទ្យមួយចំនួនតូចក៏នៅតែមានចំណោទមិនទាន់យល់ច្បាស់ថាខ្លាំបេនឹងឆ្លងប្រភេទតាមវិធីណាជាពាក្យកន្លឹះមាន3ម៉ាត់គឺ BBS B តំណាងឲ្យ blood B តំណាងឲ្យ burst S តំណាងឲ្យ sick ចឹងនិយាយថាម៉េចចង់និយាយថាឆ្លងតាមឈាមការបញ្ចូលឈាមការចាក់បញ្ចូលរួមគ្នាការប្រើរបស់ដែលប្រឡាក់ឈាមរួមគ្នាដូចជាកលាមកោប្រមាត់ចាស់ដូចថ្មីកត្រៃកកចកក្រាស់សិតសក់អីជាដើមជាការឆ្លងអាចឆ្លងនឹងតាក់ទងនឹងឈាមការចាក់បញ្ចូលឈាមអីឆ្លងតាមការបញ្ចូលឈាមគឺតាក់តិចបច្ចុប្បន្នទៅអីវិទ្យាសាស្ត្រយើងជឿក្នុងការមុននឹងការបញ្ចូលឈាមគេបានស្គ្រីនច្បាស់លាស់ទៅទៅមួយទៀត B ឆ្លងតាម burst ចង់និយាយថាឆ្លងពីម្ដាយទៅកូនពេលសម្រាលឆ្លងពីម្ដាយទៅកូនពេលសម្រាលនិងមួយទៀត S សិចឆ្លងតាមការរួមភេទដែលគ្មានសមត្ថភាពខ្ញុំចង់និយាយថាម៉េចចង់និយាយថាឆ្លងតាមការរួមភេទខ្ញុំអ្នកមានឆ្លង B គាត់មិនអាចរួមភេទទេគាត់មិនអាចមានប្តីមានពន្ធបានទេអាចមានបានតែយើងដៃគុំអ្នកទៀតចាក់វ៉ាក់សាំងការពារទៅបដោះទៅពុះភាគរយឆ្លក់ភាគរយដែរដកប្រព័ន្ធការពារខ្ពស់ខ្ញុំក៏មានឱកាសនឹងមានប្រព័ន្ធនេះអីធម្មតាដូចគ្នាដែរឆ្លងពីម្ដាយទៅកូនហ្នឹងគាត់អ្នកស្ត្រីដែលមានមេរោគបេមិនអាចមានទម្ងន់មិនអាចឆ្លងទៅលេមិនឆ្លងទៅកូនចុះអត់ទេស្ត្រីដែលមានផ្ទៃពោះតែត្រាឆ្លងទៅកូនខ្ពស់ដល់ទៅ90%ក៏ប៉ុន្តែបើគាត់ដឹងគាត់បាន check up គ្រូពេទ្យជួយសម្រាប់សម្រួលជួយព្យាបាលគាត់គ្រប់គ្រងតាមបែបគាត់មានទម្ងន់ហ្នឹងការកាត់ទៀតបានដល់ទៅ95%ដែលมันឲ្យឆ្លងទៅកូនហ្នឹងអត់មិនជាចំណោទក្នុងការទប់ស្កាត់ការឆ្លងនោះទេហើយការមាន understand ខ្លាំងគឺថាឆ្លងភ័យឆ្លងដោយឆ្លងផ្ដាសាយក៏ពិតមែនដែរ
าหกจบการปะปอการเท่ากันเด็ดไรอันเงินฉลองเด็ดแต่ตอนนั้นเอปัตย์ยังกรมนักการ discrimination no discrimination ย้อนจิตเราไปเพื่อการลึกการจำลองระบบพลังประเภทเบสหรือก็เซหรือก็เอฟโดยที่นี้คือ BBA blunt versus บ่าโจดอลประเทศจำมาจะหาทา keyword โจดอล official ฮะ when to start when to stopเนี่ยคลาคางจำมาชื่อมือตึ้งจับดามเชียมาตึ้งไอ้เถื่อได้หายก็ไอ้เถื่อได้โอ้ยไอ้ประเทศที่นี้คิดตัวเติ้งมาการระบบระบบบ่มกลางเบนั่งกึ่งตอนต่อกลางตอนไหนยังมันไอ้ดังทำหนึ่งเนี่ยนาชื่อหรือก็เนี่ยจริงๆหมดแก้วอยู่เนาะยังการกลางเบก็ได้มาตัดเธอเช็คอัพยกชื่อไปนี้จังยัยท้าตอนแต่ยังมือเชียมแต่มันดังเท่าเรียนตกเรือเอฟไทยนี้ยังกำลังมันช่วยการเป็นไรก็ตามที่ฟ้าเราได้สุดท้ายนั่นคือ stop เจี๊ยชกตั้งยังเอาโยชมาท่าเจี๊ยนั่นมาโยมันไหนอย่างไรพวกไอ้การได้กอดชื้อกอดดังเมรุเบนก็กอดเมรุสัญญาเด้งอ่ะแต่เวกอดเจี๊ยก็กอดมันดังรู้สัญญาได้ย้ำยังเธอโยชมาท่าชื้อนั้นเอาโยมันไหนทำไมชื้อนั้นเอาเจี๊ยนั้นถ้าอยู่ในสมัครทางยังไม่ยังมาเสียชื่อในทางกลับบ่าสมนุสโซธาหนาได้ยังกูแต่มือชิมรอกมือคลาบแบบเป็ดเบี้ยกว่านั้นหายยิงรอกนั่งรอกได้วิธีไม่เหมือนแต่กลับบ่าเอาคนได้บังกอลกับบ้านอารมณ์ลับปีกาจับกำลองนกน้องกรมโรซาหลังละเคยการตารางนี้บัญชียังสมัครทางในรูปในน้องเตียงดับโบเตียงดับโบยังเงี้ยการเรียนรู้แบบเป็ดเบี้ยนั้นอัตราฉลองพุ่งดาวเติมไปเกือบร้อยเมียนแต่เมียนรวมเพศใบกูรวมเพศจมูกนั่งเนี่ยทำเพศเบ้เมียนเนี่ยในเดินทำจีจนอเมริกันแต่การในกลางประเทศอเมริกันผู้สื่อการในมอบยาสีเชิญนั่นคืออัตราในเนี่ยการทำเบ้นั่งเชิญเนี่ยเมียนมีรูความมีรูเอ็ดพวกนี้เราฉลองแต่มวยเอ็ดเบ้เซนั่นคือ BBS เนี่ยแต่พอจับนำเมียนเมียนโจรวมเนี่ยนั่งเนี่ยรวมเพศปรับนักปรับเด็กเนี่ยแล้วก็ชวนเปลี่ยนรถชวนจับกลุ่มนั่นคือกรมนั้นกรมได้สมบูรณ์ทลายเบย์จริงๆผมได้สัญญาส่งยื่นคือถ้ามันจำปัจจัยกรมนั้นก็คือน้องในมือต่างหากยื่นในดับวานาซีสุดได้นั่นคือสมมาตราทลายประเภทเบนคู่ให้ยื่นแท็กได้ดับไปเนี่ยแบบนี้ยื่นจุกคู่เป็ดเวนไปแถวเชียงใหม่กับมันเชียงใหม่เนี่ยตอนนี้ยังจับว่าสั่งได้ three for life ใบอันยินอันยินการกับเชียงบ้านมือชีวะได้โอเคสมนุสโซธายืนแต่งแต่ไม่ยืนบ่มเชี่ยวไม่ดังใบดอกคลาเบนังดังใบสวยจ้ำสตราเปียสีเอ็กบีบีในในท่าถือแต่ใบน้องการสกินนิ่งยืนมืออังติเซนฮันบีเอสอังติโกฮันบีเอสนั่งอังติโกฮะเบย์ปฏิเสธกระสันจีมินอังติเซนฮันบีเอสโพสตีบันยืนถือฟูลทูดีเทลิ่งแต่ขั้นตอนเทียบจะต้องน้องสเตตัสฮันบีเออจะต้องมุกเนธานนั่งพีซีออนนี่คือจีมาเกอร์จังครั้งมาเกิดใบดำบงได้ยื่นที่เฟอร์ซีนิ่งหายนังปีบรรทุกเบอร์จำจีขนมกันในโพสิทีฟจังใหญ่ฮะมันแม่นยื่นเธอจังมาเกิดจังพรำน้องเป็ดจำมวยเจี๋ยคือจะใบมาเกิดบางยื่นทำเบ็ดบางยื่นเธอมาเกิดปีมันแทนเจี๋ยนั่งอดนั่งมุกเนธานนั่งเงียบเลยจ้ายื่นกระดิ่งยื่นบานเธอแต่เมายื่นนังไอ้ดังทากอดโจนขนมฟ้ามวยนาที่อิสตัวนาเตอร์ทำนะมีนะบนฟ้าฟาติมุยฟาติมุยฟาติปีฟาติใบฟาติบุญได้ได้ต้องไปตะลึงรัฐพอเชียงที่มีนอมดิเซนฮาเบอร์ตองเซมินาพีซีออิสเตอร์โลจียังได้มีนได้บันเทิงได้ที่เรียนไลฟ์นั่งคลินิกเบียร์กมอนะวิจิตรเตวิอาสังตมติกบ่าได้ฟ้าตั้งโบตั้งบุญนั้นยังไอ้ดังบานหายยังไอ้เงียดได้ยังท่าเป็นนักศิบาบานกับมาท่าฟาติปีเป็นนักตรองจำนาคู่ไม่หกคู่หรือก็ฟาติบุญเนี่ยฟาติฮารีอาทิวัชยงนั้นอันนั้นมีดึกในได้องค์ดีไซน์มีนตรองจำนาคู่นั้นไม่หกคู่ให้บริจิ้งชื่อหรือก็เรฟิบโรจิฟิบโรสแกนเนี่ยไอ้เจียงคู่ที่ฟาปีได้ฟอร์มอลีได้เกี่ยวกับการศิบาก็ปัญญายังเมื่อแต่ปัญญังเวียมันซีจำเริ่มมาได้พวกไอ้เมียนไปหาคลาสหรือพาแต่จะคงไปเดือดตรองสำนักตรองสำนักไปคลาสเวียฟลักชูเอตไปคลาสเวียธรรมดาเวียอ่อนหลังยังจะล้อมท่าเมหุกคู่ตรองสำนักหลังจะล้อมท่าฟาตีมวยกับปึ๊กมาหลานนั้นฟาตีฟี
ยังมันท่าอัตราเบนวิดีนมาจากวีฝนาโลเวลาจบแฟลชแอดยงตั้งแต่ยังฉบับยังสควอลคลายอันยังฉบับมันสำหรับจะท่ามันไอเดียหรือก็เถื่อเสียบ้าเถื่อเมื่อฉบับเรื่องนั้นที่เรื่องปัดก็เรื่องปัดตรองแต่มานานธรรมดาก็จะธรรมดาแม้หรือก็ธรรมดาสร้างกฎเผอทนายประจกตรองแต่มานานหรือก็ถึงการตรองแต่มานานขึ้นล้างนั้นล้างในซาไม่หูแม้ก็ล้างจากน้ำรู้ล้างในซากรผัดเรื่องสว่างของไอ้นำทำสเกลจนไลฟ์เฟอร์โพสลามยังตลอดใช่ไหมบานเยอะงานใหญ่บานทางหลักเฮชันกูแต่ผีมาได้ก็นำผีมาไปยังคงไปเลยคือในคือทางมอสลีวิสเซนเรียกหมอยังดังนะยังบานทางชื่อผีมาเต้คือไม่ดังแต่ชื่อตอนแต่ยังมือเชียงตอนแต่ยังส่วนน้อมยังเธอเอโก้ยังเธอฟิโตสแกนมันยังดังแต่อ๋อเฮชันนี่ชื่อเธอการผีมาเลยยังมันอ่านเมื่อมกในดังทางชื่อชื่อได้เมื่อมกดังแต่ชื่อเอ็มเลย์เดียต่อเซโรซีเกียร์จีตีตึกในบานเยอะงานดังบ้านบ่ายังดำไปยังยิ่งสูงยิ่งการสูงที่ชื่อมันชื่อการวิ่งดำไหลนั้นคือปรีเทรบัติอัศสมันนั้นคือเป็นไปใบจำนวนตีมวยเป็นไปจำนวนคลินิกตีปีเป็นไปจำนวนถูกแต่เชียงตีใบเป็นไปจำนวนรูปคิดถ้าคลินิกยังได้จำนวนจำนวนมาลาดยังเมื่อไปโยมีโรซิญาบัดคลางกอดเห็นช่างไงที่ให้เงินเชนจิสิงเดบอสไซโรซิสหรือก็ยังสูบบวชกรมบุษากอดเมงโครนิกลิเวอร์ดิซิออสเงินทะเลเงินทรอปเนี่ยจากตรงกอดเงินทรอปเด็กเกิดซาเรื่องการตามอะไรอ่ะมาแต่เชียงโดยจุดเดียวจึงพันเหลืองยังมือฟองชงเอเบตเต้ยังมือพีซีออสหรือคือทลามเงินเอโก้ลงเงินโนดิทลามในไฮฟิโตสแกนเมื่อดึกอะไรฟิโตเอ็ดเดอร์เอ็ดตัวเอ็ดการเองเต้บ้างเอ็ดเดอร์ลังเต้ยังผู้พิจารณาเถิดเชียงมาอีกแล้วบ่ายังยังเพื่อสมันตะใบมุกนี้ยังอาจดังทากองดีดานามุ้ยแต่ที่ปัจเจกคันดิเดตจะเถิดการเชียงมาบ่ายืมบ้านเอาเคยกองเดด้าได้ถ่ายพิบานให้สุธายืนไกลจะเรียนของการพิบานนั้นทำไมตอบไปยืมบ้านเวทำไมจะเริ่มใบจำบัดน้องยูสเกตเมื่อเคยไกด์ไลน์ในขณะวิปปโลกได้ The latest guideline นั่น ASD ISOL APASOL ญี่ปุ่นเกาหลีหลังละจิตตุเตอร์นำไปเงยสูงกิจใจอับเซสมันให้กิจใจคลามจิตติกรมคลามนั้นนันเซโรซิสหรือก็ไซโรซิสแต่ไซโรซิสอาจจะมีพิจารณาพิจารณามันก็ได้อาจจะต้องตรองสมนาอาจจะต้องใส่ใจคุยถ่ายแต่พิบาลก่อนจำในกรมนันเซโรซิสเอเวลเอ็ดมุนพิบาลเกี่ยวกับไอ้เลยจำในจังกรามนี้อาจจะคิดพิจารณาตรองสมนาเดือดเรฟิบโรหรือก็ยุคจีเซฟัวซีจะฉลองบิ๊กเมย์มาอยู่สามสัปดาห์ที่มีจำนาหรือก็กรมกุศลก่อนเรียนอลิทลาเมงกันทลามังกุศลหรือก็ในจุดมันโตเรียนmanifestation extrapolate ก็คือกองดีดามือพิจารณาในการพิจารณาสมนุสุธาพิจารณาผู้พิจารณาจะตามเนี่ยเนี่ยเดนองเซโรซินังจะตามกรงกรงแต่มีนออนติเจนเออโพซิทีฟปิดจับจับรำปิดจับปีมาภัยปอนมาภัยปอนไออายุหลังเต๋อกรงแต่ออนติเจนทำไปเออเนกาทีฟปิดจับรำปิดจานาปีปีปอนอายุหลังเต๋อตอนจำน้ำมีไงไลน์คลาสการ์ดทาร์ตีดองไงไลน์คลาสอันเด็กอาจจะเลิกมาดอนนั่นคือพิจารณาให้ตรงจำนานนั่งเตี้ยเคยทำมีการปลายโปรจะตามหลับโบราณจะตามมวยปัจจุบันนี้ทางASD ตรงจำนานก่อนโยเตี้ยปะมนุษย์โยมนุษย์บรอโยปีสามสับหลังเต๋อเลือกสามสับท่าอ่อนมาไหลสตรีโยปีบุญอับหลังเต๋อท่าอ่อนมาย้อนยิ่งเติมยาตัวใหญ่หน่อยนี่เนี่ยในเมียนกายจะเรียนมวยหรือก็ปีน้องจำนาวมาใครจะเรียนนี่น้องกรมในทลาเบมันตอนไซโรซินดัชนีก่อนเมียนคือผู้พิจารณาเยกเนื้อท้าเถื่อพิบาร์วันเนี่ยมันตอนเมียนเต้เถื่อตามน้ำรอใบไฮมาดองดำใบพิจารณาท้าโลก่อนเมียนกลายผู้พิจารณาเบย์ยันนะทวีวิฟลักชูเอตุงกะยิ่งคงกลายจะเลยตรองจากนะฟังอาวีนอกมาลองมาจากใบไฮก็จะครบตรงกันได้อันนี้เมียนเถื่อพิจารณาเถื่อคลอฟฟอลอัพทริปออร์โนทริปว่าผมอายเดนเจอร์สยังมือประวัติในการเคยทั้งนำจังเกิลแต่ตอนนั้นการพิบัติเรียกสามประเภทได้ขึ้นทางตะบงลาเมียนแต่คนรองไฮลามีเวดินชนะกาวสกระไฮดอชนะปีกวันปีเมียนอาเดฟอวีคอยมาเมียนนำจักนำควาไฮทำไมของพอดนี้ปีกวันไหวคือเจนโนฟอวีเป็นมุกเวียได้เขาเคยปีกวันแบบเลยเคียงดอกชนะไหมไฮแต่ปีกวันประมวลในเทียดเต็นโฟเวียทำไมเยเต็นโฟเลียนอาลาเฟนไหมได้เล็กใส่เฟกมายังมีการวิวัฒน์ที่ขนาดได้ประกาศตัวใบเวียนมันตัวอันบานหลับเรียบบาน
ตั้งสองแต่เวียกุบโรมีโรคบานละออมเหมือนเดิมเวียงการริฟิเคชันเวียงกมอยเมนเซโรซิหรือก็เอ็กซิสซิบ่าสุธาบอยเยิมเชียบาแต่วิจันไหนเอ้ยจำนั้นยังจะตอนบิลองสองกลางยังบ่มเชียงเป็นทัศน์หัวตานั้นจำนั้นคือทางเพื่อไอ้ฟังก์ชันตรงกันมาไว้ภาษาคือมาสอนมาไอ้ suppression viral load ไอ้บัตรออนติเจนหรือก็ไอ้ยินดอเซโรคอนเวอร์ชันหรือก็ในคลาสบัตรออนติเจนเอ๊ะไอ้ในคลาสที่ก็ไอ้ยินดอเซโรคอนเวอร์ชันจบอิสโตโลจีใส่คลาสวิบันจำนั้นยังไงใส่คลาสคือทางจำนวนนี้เกี่ยมันกลางของสตาร์ดีเกี่ยมันเหมือนโยเทอร์ฟิโตสแกนมาพิจารณาคือเพื่อป้องกันหยดสีเอปติกก็เคยนั่นเนี่ยได้ประอันเอลพิจารณาชั้นนำลังเต๋อคือทางมีนอินพรูดึกเรฟิโตซิงฟิคันบ่าอินพรูมันเอทเทอร์เอทโทเอทช่องมันเอทเดอร์ไอ้เว้ยคือเนี่ยอินพรูอิสโตโลจีอันตรงนั้นกันนะก็อินโปรอิสโตโลจีก็จำนวนหนึ่งเงินก็จำนวนหกดอกเงินกาฟีวันเซนกับมันเป็นไซโรจีหรือก็เอ็กซิสซ์ว่ายังยังเนี่ยจะมาหาไอ้ทางทางไปเชียร์มันเชียร์นั่งเชียร์นั่งเงินในธรรมะเชียร์นั่งมิกเน่มิยมันในเชียร์คือเงินปีประเภทที่หาเชียร์นั่งเชียร์ไอเกเชียร์เชียร์ฟันสมองชูหรือก็คอมพิวต์ชูเชียร์ไลท์ยังอันเบียเนี่ยคอมพิวต์ชูเนี่ยคอมพิวต์ชูไปจังใหญ่ท่านในขนมครัวมันนั่งเมียน ccDNA เต็มดองแต่ปัจจุบันอยู่ตอนเธอบ้านเนี่ยที่เรียลไลซ์ ccDNA ในขนมเกาหลีการบัตรครับคือเธอบ้านในขนมเชียงคือถ้าเธอบ้านไหนยังเมียนฟอนจังออกชูชูเมียนในท่าเอโรพีซีโออ๋อองติเซนไออ๋ออาจดอกองติโกแต่ccDNA ยังมีตอนมีในเธอบ้านก่อนเลยยงบางไงยังมาจำนวนโตยังบ้านบอลเตอร์มันทำแต่บ้านคอนโทรลหรือบอลบ้านบอลฟอนจังออกชูบ่าอาจดอกองติกอบ่ายังเงินธนามชนดังธนามจะนักรบบ่าหายเงินตารางนี้มันจะปีปีกระตือรือร้นบ่ธนามลอยมวยท่าหมดกาวีเล็บยังไม่ธนามเป็นนี้ดัชยองยังไม่ธนามนักวิรีสตองมันเรียสตองเอฟเอสของเบียยังไม่ยิงกูตามยังยังไม่ให้กรุ๊ปไกด์ไลน์ต่างอ๋อเรื่องกำลังดัชยองแต่เกจับรอมยังเกเรื่องกำเนิดเกคือธนามใบหมกจังหวะนี้คืออังเตกาเวียโดยพยาบาลคุมวงมือของน้ำอังเตกาเวียเทโนโฟเวียกับทางเทเดสนั่งตัฟได้ที่ worldwide recommended worldwide recommended ในละออจิเกยังกะเลยเมื่อไม่บานธนามใบหมกทางหอยนี้เรียนละออละมันละออประกายเกมือจะเดินกระดาษปีทีมวยเกจเยปีอำนาจในการสำหรับเรือดอกระบอกวิ่งทีปีเกจเยปีเบอร์เรียกับทางgenetic barrier ที่จะหาเขียนได้งี้นั่นเรติสตอมมันเรติสตอมบ่ายังสุดเคยเมื่อเทนอฟเวียนของเทกับเวียยังเมื่อในขนมประตอนนี้ประตอนนี้ดำนางไอ้ genetic barrier genetic barrier ก็คือท่ามันงี้สวมเลยขนาดปีนี้ยังเมื่อประตอนเลยนี่เว้นเคยท่าอำนาจในการสำลักในโรคขนาดปีมันนั่งกบกบได้ยังบัญชีขนาดกรมองเตนังเทนอฟคือท่าที่ first choice ระบบสมาคมกลางตรงไหนจะสร้างได้ก่อนเมียนantiviral potency ខ្ពស់និង genetic barrier ខ្ពស់ហើយដូច្នេះហើយយើងមើលជាផុសតាងនេះការសិក្សាការព្យាបាលហូហែមកគឺថាអត្រា resistance របស់ថ្នាំ3មុខនេះគឺថាទាបមែនទែនអង្គទេកាវៀមានតិចតួចចំណែកថ្នាំថ្មីខាងក្រោយTDS ជាមួយតាស់គឺថាគេមិនទាន់ឃើញមាន resistance ដល់ឡើយទេចំណែកថ្នាំចាស់ចាស់ផ្សេងៗទៀតគឺថាការប្រើកាន់តែយូរអត្រាប្រឈមនឹង resistance កាន់តែខ្ពស់ទៅតាមឆ្នាំនីមួយៗបាទបាទដោយអេក្រង់រៀងបិទបន្តិចមើលអត់ឃើញកន្លែងនេះបាំងកន្លែងការព្យាបាលលទ្ធផលនៃការព្យាបាលរបស់ឆ្នាំឆ្នាំឆ្នាំចាក់ខ្ញុំអត់និយាយខ្ញុំនិយាយរឿងឆ្នាំក្របអូខេឧទាហរណ៍ក្រុមអង្គហ្សែនអឺបូខ្ញុំនិយាយពីអង្គទេកាវៀជាមួយនឹងតាស់ហើយនឹងតាស់ហើយនឹងហើយនឹងទេដេសខ្ញុំសុំមើលក្នុងអាយតនេះតិចព្រោះបាំងកន្លែងនេះតិចនិយាយអត់បានបាំងបង្កលមួយខ្ញុំសុំនិយាយខាងអឺមុនអឺបាទខ្ញុំចង់ពៀបឈៀបt d s ជាមួយតាស់ឃើញថាបន្ទាត់ទី2បន្ទាត់ទី2តើទៅនឹងឲ្យបាត់ PCR ឃើញថามันខុសគ្នាមកនេះ 93% 194% ហើយចំណែកឲ្យត្រង់សំណាមក 1783 ហើយឲ្យបាត់ antigen S តែម្ដង
บัดเอากันไอ้แต่ก็คือทางเดียวมันจะซีเนี่ยประมาณได้บ่ายังสมือกลายเนี่ยกลายบางบางกลมันยังติดกรมองค์ที่เรียนกรมองค์ที่เรียนโพสิทีฟยังเคยทาแบบจำเย่จะเลววิ่งทางเลือเคยทาเธอไอ้เมียนบัดเธอไอ้เซโรกองวัดช่องนั่นคือทาหักไปเนี่ยสมเถอะหากภายในมาภายมวยตัวดอกเพริ้ยหายจูดิบใบจูดิบใบไอ้บัดไอ้อเมหูนั่งจัดผมมวยจัดผมมวยหกสิบบุญหายหกสิบผมใบจัดสิบปีเพริ้ยยังมีตรองจำนาบนล็อกออนดีเซนเอสเมื่อตัวเตเดเอสโดยเฉพาะจึงตัดใบเพริ้ยตัดเงินมวยเพริ้ยคือคนนี้ที่ตัวแต่มันจะสิ่งที่คันจังใจท่านนั่งปีนั่งมวยใจวันบ่อยมวยจะเจงที่วันตับกับมวยบนใหญ่ปีสัตว์เพียบเลยยังตัวมันมันเข้าขึ้นมาเนี่ยมาหายเงียบเข้าเงียบดิ่งด้วยมันสิ่งดีขึ้นสุดท้ายมันที่ขั้นข้อมันประกาศเลยเป็นหน้าเถื่อมือเถื่อเวียเป็นนัดนักเพื่อนเถื่อดอกตักนั่งพนันคือแบบไม่โดนติดมาไปแปมมิลลิกรัมนี่ไปยาวนี่ไปยาวเป็นหน้าเถื่อเถื่อเวียคือเป๊ะได้ผมยังไอเฟย์ยังไม่อาติแต่เกจับร้อมเผาครั้งแต่เริ่มมนุษย์ได้ในอายุเฉินเริ่มไปหกสิบชั้นกลมดังเงินปัญหาจังบาปัญหาจังนั่งประชมนั่งโคจังมีประวัติศาสตร์เพียบอันนั้นคือกลมดังไอ้เนี่ยตักที่จุดเด็กหล่อไอ้เนี่ยได้ดมรองน้องสาวบาเนี่ยได้มีเอโมยอลีมีไอ้นั่งว่าโพสโฟเรนีขวานั่งอันนั้นก็จะกลมได้ที่ความดีเด็กหล่อสมัยนั้นเราดูตาใสบาย้อนที่สุดตัวเตเดอร์สมุยตาจะต้นสุดเพียบคือผ่าภาคนี้ก็ปัญต้จะตั้งใจเอฟเฟกต์คือถ้าตักเวทตะลมตะเลยบานสวยหายมันอายุเชิญเนี่ยในปัญหาจะเลือกปัญหาไรนอยอินฟิชชั่นบ้าสุดท้ายเยอะบางขี้บ้าอ๋ออยากไปยูไฮโฮไฮมาสมมติสุดท้ายครูเป็นนั้นยังชุบบ้านโดยที่ยูไฮมาเตอร์หายชุบบ้านนัดบ้าโดยที่นี่ได้การชุบโดยการขี้ดาวได้สุดท้ายสุดทลามกอดไปยังเป็นตำไรที่แบนใหม่ทลามมันตอนครั้งนี้ก็ทลามกระนั้นกรมตอนกรมยิ่งใจจะปีกรมองค์เจนเอโบกหรือก็กรมองค์เจนเอโบกพอกรมองค์เจนเอโบกยิ่งเชื่อบานระหดดอนไม่หกอ๋อหายเมนเซโรกองเวสียงยิ่งมันโตก็จะคอนโซลิดาซิออนพอมวยไทยปีดอมยิ่งพิจารณาอาจชุบมันเพราะฉะนั้นว่ามาจากล้วนตันเดียธาชุบพอยอาจตามด้านฝังเพลงตามด้านตามการนัดสมบูรณ์ยิ่งอาจพิจารณาชุบมันมากกว่ามันใส่จิตโจจัดมันใส่จิตจ่อเลยก็ปัญต้ายสัญญากรอาจมันเล็บมันโตเล็บเราโหดจะโดนบัดองเซียนได้ทีอันนั้นคือจะจุดเริ่มต้นเราจำนายไอ้กรมองเซียนดอกเวงกาบีมาเด็กนี้จะเติร์ดออกที่สี่อ๋อกรมนี้อาจมันโตฟองโซลิดัสยองอย่างเต็มใบชนามทีอาจพิจารณาชมบานก็มาแต่โตพิจารณาอาจประชมในการหลอดได้เทวิโยกรชวะแต่การตามด่านแต่การตามด่านให้จุดเริ่มได้เราจะให้ท่าสิกชูนั่นคือช่วยโดยกรมองค์เจนเอโบกได้คือปรังแปลงเล็บอ่อนละหดบัดองค์เจนเอสอันนั้นคือจะชมกันต่อคนไกลร้านเพียรเฉินติดตามนั่งหอยไปกับไม่นี่เดินเลยแท้แต่ว่าอีโซคือบอดเยอะตามสไตล์นั่นแหละเดี๋ยวไลค์ยังจะจัดสไตล์นั่นได้จะจัดประโยชน์ก็แต่ว่าเล็บบางกันอายุการละหดไอ้คนเนี่ยเดินเล็บโดยกรมครั้งนี้อาจารย์เล็บครั้งนี้คือถ้าประชมในการหลอดเฉินเล็บวันตามนานบ้านผมมวยไทยมาฉะนั้นคือมาเป็นโพสติกมาย่องจิตุเตอร์ยืนกระหม่อมไอ้ก้อนฉกแบบก้อนไอ้เล็กบ้านมันมีสำคัญทางได้พิจารณาประโยชน์ก้อนเล็กประมาณจบไปจำนายไอ้คางคลามซีโรซีวิ่งบ่าคือไอ้ก้อนเล็กอันเอ็นเล็กเอ็กลองเอ็กโพสิบอลยืนบ้านยืนทางมาจีบก็ได้กระหม่อมยืนสำคัญเราการเล็กนะมันก็ดูสมาจีบก็ต้องเกิดยังดึกบ่ร้อนเอาเล็กได้กันอายุกันอ้อมเล็กนั่นจะตกทางเล็กเชี่ยบาทลามนั่งกาเปียทลามโดยที่เล็กนั้นไม่เชี่ยมันก้อนเดียวตาโอก็เล็บเรียนหล่อเชียงเล็บมาไงมากรอบไงมากรอบเรียนภาษาเชียงประชมแก่ชนะบอบชนะเด็ดเด็ดแบบเดียวแบบนั้นสุดท้ายเป็นอาชุบก็มาชุบก็ถอยใจท่าพรามนั้นกรรมนั้นก็ด้วยความจรกรรมเดชในการชุบชุบติดตามมาไงบ้าจะป้อนกอดเมียนกลายจะเรียนหล่อจะป้อนสมาคมพรามบอจะป้อนกอดมนนั่งชุบกอดเมียนองค์ที่แสนเอมนนั่งชุบนั่งเมียนกับกอดบอมแสนนะนั่งวักข้างในวัวหาเบย์ซีโอองค์ที่เจนแต่ยังอ่านเงียนส่งเงียนยังปราศจากทางไหนบ่าบอกมาว่าสัญญา
อายุอังเจนกอดปสอายุสกอเดริกเดเรซิบิลฟิลปส่งซึ่งที่ในจังหวัดปีแปดสิบใบย้อยมวยทมเกียงใบย้อยอันนั้นปีบรรทุกย้อนน้องเรียนไล่กินยัยทำไมกินยัยทาใจจะใบรบเนี่ยแต่ชุบน้ำมนต์ชุบกินยัยใบรบซึ่งที่กอดน้องโลกรบจังยัยสกอตั้งปีโบกจุกเนี่ยติดโซนอันนั้นเรียกที่เรียนมันทาอัดลอบดอกกาสับเปลือยอัดลอบเองก็บรรทายบริษัทจะกรองได้โมเดลเรียนนั้นคือทาสกอก่อนมวยเดือบปีอัดลอบหาสับเปลือยสักเสียหาสับเปลือยมันทาลอบหาสับเปลือยกรองได้ไฮเรดขนมไฮริสของการลอบนั้นประตูสกอก่อนยิงโบกครั้งเดียวเดือบใบเดือบบุ้นไปสักเสียเรดอัดลอบนั้นมาไปเตอร์แปดสิบเปลือยมันทาลอบกว่าลอบดอกแปดสิบกาสับเปลือยยังจำใจทางมนุษย์ชงยังอ่ะองค์เจนเอ๊ะวิจูยังเฉินได้ดำไปเป็นเยอะฮะยังไงอ่ะมันเมื่อเติมโดยที่มันชื่อมันไอ้มันเธอตกมันไอ้เจลีทนำมากรอบกรอบเอาเติมผมแต่บนมนุษย์ชกขึ้นองค์เจนไอ้กัดพัวยังประโยชน์กัดทางประชมนำรอประชมนำการประมาทเถื่อการยังอ่ะก็จานะจียังเล็กที่ประจักษ์ตะกี้เท่าบ่าการ follow up การเซ็นดิ้ง exercise จะเป็นสำคัญโดยเหตุใดน้องการ follow up การเซ็นนั่งยิงถึงดังดังคลายอันยังไอ้กระทำที่ดีกว่าน้องกำลังใหม่ขนมนั้นเซโรซีหรือก็เซโรซีบางขนมคลามในอ้อมันต้องกระทำบ่าจะต้องน้องการตามน้ำหรือหัวเชียมยิงตามน้ำ standard standard test หรือได้เกรียร์เอโมกราฟหลักหนึ่งละ function test ให้นั่งเชียร์ยังเชียร์ยังใบคายจะกับมวยคายด้วยให้ทั้งได้ครับอันเดอร์ที่ตมันยังอาจมือพิจารณาใครที่ใบใครที่ประมวยหรือก็ประจอบมันนึกก่อนออกเงี้ยเราอาจแบบประมวยแคมเรามาชิมงานมาลองติดตามนั่งเอโกกราฟีสำคัญ ACC ทลามเบย์จุงการทลามก่อนมันตอนเซโรซิสก็อาจอยู่ก่อน ACC ได้สำคัญนะจุงทลามมวยที่เมโรกามุตองโคเซนคลังประเทศมุตามเซริอังโคเซนย้อนวิธีการมันเดชันวอลไวประเทศนาประเทศนาเดนาราคิตาดำเราเนี่ยได้มีทลามเบย์ทลามตอนกลางคือเอโกกราฟีบ่งนั่งอาฟาก็รอประมวยไทยมาแล้วเราไปดิเทคชั่นเราโมโนดิเซียเซกุยเกี่ยวกับชีบาบานเกี่ยวกับจักเกี่ยวกับจักเกี่ยวกับบันทามเกี่ยวกับไอ้คือรัตโยเฟกอยมาถึงการตามมาในแมนเชสเตอร์จำนายไอ้คลาเบย์ได้กดกระนหายการตามน้ำเรียงสัดเกียงคลาเหมือนกันสแตนดาร์ดไทยฟันซันเต้ของไทยไอ้อัพโรสเซียนนั่งไอ้ใบขาดถึงหมดแผ่นมาดองพี่จะเอามือดึกนี้ให้จะต้องนำเดติชองโรส ACC คือทางเรียงคังอาบาซอลกอดออยฟูเรียงเออร์ลี่จึงคลาเมนตันกรันคือทางโปรโมทคำมนทับโปรโมทไทยอันนี้ทางใบไทยลอจีงป่วยไตระบบโนดิล ACC วิดดับบอลดับบอลดับบอลโวลินบวนเด็กโปรโมทไทยยังบ่กอดกรันหายคู่จะเออร์ลี่บ่าออยโชว์ตามนานติดใบไทยเทอมร้องมาใบกับออยเมียน ACC หายเมียนดงคลาเมนตกจอลโปรโมทไทยเด็กวิไออันเล็กของการเชียบาลอักษรบ่าตั้งแต่ได้ปัญหากดกรันกดกรันกดประชมเนี่ยการล้างมือคอมพิวเตอร์ช่องเดลาเซโรส์ยังเถิดการตามมันคอมพิวเตอร์ช่องเดลาเซโรส์เอโกมือที่มันเปียชกกับยาเมื่อมีนวาริกมันมีนวาริกการจะรู้กดใบกระสายเชี่ยมกระสายคอมพิวเตอร์ช่องเราบอกกันกล่าวมาเรื่องพลังเบย์จะมีเอชซีคือเทียบประหยัดนะยังก็เลยมืออุจจาระขนาดการอาจจะชมการเมียนเอชซีเลยกระทำก็ทำวิปปาระไรจมวันพิจิตรขณะกรอบมีโรคกันกับคู่กันกับคู่อัตราการมหาริคลามการแต่คู่ได้สมัยกรอบมีโรคของใบหอยก็จะในกำเนียนตัวเล็กได้อาการเมียนมหาริคลามเลยย้อนสำคัญนะขณะกรอบมีโรคเฉินเธอจะหยัดยานผีบ้าจารณาผีบ้าให้เธอหยัดยานของการตามนั้นจะตัวนั่งการอาการเมียนในมหาริคลามบ่าเคยทำรีนั้นโดยเฉพาะส่งไปจากกรมอินแอคทีฟเพอร์เซนต์ก็มีรีกรมแอคทีฟเพอร์เซนต์ก็มีรีได้ย้อมถอยใจประหยัดอดเวียนจังใจทำมันเรียกที่เซลล์ใดได้ไอ้บทที่ที่นี้คือถอยใจ follow up ตั้งบนสเตจนั้นตั้งบนฟ้า1ฟ้า2ฟ้า4ฟ้า4นั้นกรมแต่เตนน้องแต่เตก็ได้ถอยใจ follow up อดมันแต่บางทีเพอร์ซันอลไอเดียยังกระทาที่เก่าเศร้าเมียสมัยแต่ต้องทำเบยังยังท่า five step to get cure บ่า five step to get cure ที่มุ่ยคือท่าเถิดแต่เวดมไลออชบักท่ากองดีดานามุ่ยเถิดชีบาให้บ่เถิดชีบาเถิดแต่การแต่ชีบาชีบาคือเถิดแต่รูปเล็บหรือก็ทำนำสังเกตได้ได้อันเดียนคนอักขิให
ให้ยื่นอัตรูเตอรีไปเตะยื่นถ่ายแต่เจสเทเลอร์เจสชนัยกับดัดกัดต่อโดยเชียงกัดกันเอานั้นโรริจมันนะทนำนะอ้อยซอมสลบติดตามสายเอื้องติดตามไฟนันวะกอดยื่นปิดติดปิดคนมาเก็บทนำสิริทำไมสิริจักก็เลยมีหลักติดตัวไว้เลบานามาระยะตัวอัดไว้ก็อัดบานโจกใจอัดบานชูมันนะอ้ายสำคัญก็เลยนิมวยเทียดสำคัญนะเธอนี่ยอ้อยมาจากลวงก็อันเดอร์สแตนท่าการเชียร์บานนั้นเวียบานจำนายไอ้เล็บไอ้เตียงตัวไทยและซาทนาไอ้บานตรมเตอร์นั้นเวียจำนายไอ้การมาฟอลล์อัพชูเปิดใบคายมามวยคายมาดองในเย่ที่เป็นเชียงโพไฮนะจำนายประนั้นเวียจำนายไอ้เอาชิบะบานกวาดเงี้ยจับนังการตามบ้านเชียร์บานคลาดใบบกกดหายยืนจะขู่เปิดตั้งจีพีตั้งจีไอนั้นคือท่าเถอะใช่ไหมท่ายังเธอเรียบจำสเกลอยู่ใช่ไหมรอไปจูบก็ดังทางในนั้นเธอเมื่อยังเงินเพลินยังดีใช่ไหม good schedule to follow up เป็นน่ายังเธอ for echo เป็นน่าเธอเมื่อยใช่ไหมยังเงิน five step นั้นคือท่าอัตราจูบเจยังหนึ่งเงินขบยังเป็นทางจังย้ำที่ไทยโฮมเอเซกทางเป็ดเบยังเมื่อเธอตัวใบเวียดนองฟานากระดอยเวียดไอดีนำไปไอดูជា virus infection មួយ dynamic disease គំរាមកំហែងអាយុជីវិតការសំណាងដែរយើងមានវាមានវ៉ាក់សាំងគឺជាជំងឺមួយដែល preventable វ៉ាក់សាំងគឺសិទ្ធិសំដែល 100% ហើយ take home message ចំណុចទី2គឺថាការវាតម្លៃថាពេលណាត្រូវជាមកពេលណាត្រូវឈប់នៅក្នុងពេលវេលាមួយដែលត្រឹមត្រូវជារឿងសំខាន់បាទហើយការចំបាច់ចិត្តព្យាបាលទៅលើជំងឺមួយមួយនោះម្នាក់ម្នាក់គឺសំខាន់ណាស់យើងជាគ្រូពេទ្យត្រូវដឹងពីhistoire naturelle របស់ខេសនីមួយនេះមួយបើអ្នកជំងឺជាជនជាតិខ្មែរ histoire naturelle ក៏ផ្សេងអ្នកជំងឺជាជនជាតិបារាំងឬអាមេរិកក៏ផ្សេងនៅអាមេរិកមែនតែបើអ្នកជំងឺជាជនជាតិអាស៊ីទៅពីអាស៊ីទៅនៅអាមេរិកអានោះ histoire naturelle តកតងនឹងការឆ្លងតាមបេគាត់អាចផ្សេងខ្ញុំការសំបាច់ចិត្តព្យាបាលពេលវេលាអាចខុសគ្នានេះសំខាន់ណាស់ case by case គឺតកតងនឹង histoire naturelle របស់ជំងឺហើយសក់ខ្មែរយើង available ឆ្នាំគ្រប់ដែលយើងនិយាយខាងលើមិញអង្គការវា TDS ឬក៏ task គឺ available នៅសក់យើងតម្លៃអាចទទួលយកបានសម្រាប់ភ្ញៀវយើងមួយចំនួនធំហើយចង់និយាយថាខ្លាំងពេកជាជំងឺនេះតាមវិញ្ញាណឆ្នេះការ follow up គឺសំខាន់ always follow up សម្រាប់ក្រុមដែលយើងព្យាបាលបានដល់បាត់អង្គសែនអេសក៏ដោយក៏មិនមែនថា 100% ដែរខ្ញុំមានករណីខ្លះអាចមានបញ្ហាយ៉ាងត្រូវតែបញ្ចូលគាត់ឲ្យយល់អំពីអត្ថប្រយោជន៍នៃការ follow upបាទសូមអរគុណអូខេបាទអរគុណអ្នកគ្រូបាទមានជំនួយច្រើនដែរគ្រូបាទជាដំបូងក៏សូមថ្លែងអរគុណចំពោះលោកវិជ្ជបណ្ឌិតសានចនាដែលបាននាំមកនៅប្រធានបទមានសារៈសំខាន់បាទទាំងយើងខ្ញុំជាមិនមែនជាធ្វើការផ្នែកខាងវិស័យព្យាបាលបាទក៏អាចស្ដាប់បានហើយលោកសាស្ត្រាចារ្យលោកសេវិជ្ជបណ្ឌិតផ្នែកខាងព្យាបាលវិជ្ជសាស្ត្រហ្នឹងក៏លោកងាយក្នុងការយល់ក៏ដូចជាមានសំណួរដើម្បីចង់ពិភាក្សាជាមួយលោកវិជ្ជបណ្ឌិតជាវាគ្មិនផងដែរបាទហើយដូចលោកមានប្រសាសន៍អញ្ចឹងគឺជំងឺថ្លើមប្រភេទ B នេះគឺដែលមើលនៅក្នុងស្លាយរបស់លោកហ្នឹងគឺដូចជាមិនឃើញមានកន្លែងណាដែលថា complete ខ្ជួរទេបាទ complete ខ្ជួរទេអញ្ចឹងមានតែ functional ខ្ជួរហើយអញ្ចឹងមានសំណួរមួយគឺប្រហែលជាមិនត្រូវប្រធានបទនឹងទេក៏ប៉ុន្តែគាត់សួរតាក់ទងនឹងកូអង្វៃសៀងបាទកូអង្វៃសៀងបាទគាត់សួរថាតើអ្នកជំងឺថ្លើមប្រភេទ B មានកូអង្វៃសៀងជាមួយនឹងហេបាទីតស C អាចព្យាបាលក
กอดตัวเซนันนี้คนใดชมวิมันมันดังถักกอดมีในทำไมก่อนได้กอดสู่ทางอาเจียบเจียบบาโดยขณีปลาทนำโดยขณีจังเย่ปลาทำโดยขณีหายดังโฟลว์อัพโดยขณีได้เตะบ้าบ้าอะไรบ่าเอาคนเอาคนบังเอาคนมาจัดสมโนเอาคนเจสมโนไม่หล่อเดลไลท์ที่กับปัจจุบันเดลไลท์ขึ้นสมตลอดไปสลับเป็นดิ๊กนำไปดมหลักปีอีกตอนนั้นอะไรบอกจึงเกิดจังปีกันนะพี่การเรียนในขนมมันเลยตามมันเนี่ยสัตย์ที่วิริได้เฟื่องอดีตคลามอดีตคลามอดีตฮาริคลามเลยบ่าเจอีกตอนนั้นอะไรที่ทำมาได้มีฤทธิ์ปีนั้นบัสันจีเวียนในขนมมันเลยตามมันเนี่ยคิดตัวเต้ทลามเบชเชนแต่กรามโซจิเมียนเรียอาทิวัชยองมาเนชเชนในยุโรปพิซิออเตอร์เชนแต่ออดเมียนในกติทลามเบก็เป็นแต่คอยไปยังเทียบาทลามเซเตอร์ในกำปองเทียบานั้นคือเพื่อเชนนั้นเมียนทลามเบนั้นเมียนปัญหาเรียอาทิเวลานั้นจีอาเยมุดอาเยปัญญาปัญญาจุดแข็งมุดได้เมียนเบเซเมียนเมียนพิซิออเตอร์เซฟที่บาเซไฮก็มาเป็นแรงใดแต่การดันเบนเต้นอาเบนนั่งเย็นในหน้ามือก็มันใต้สมรู้ก็ท้าเมียนเบนนั่งกับพงศ์ยังไม่หกตั้งปีกับพงศ์ยังพิเศษตั้งปียังพยายามมือประสันบาสันเชียพิเศษตั้งปีนั่งเวียกพวกเด็กคนนี้อะไรเต้ยังอายพี่บาบานทนายังทนายนะได้เวียนมันรำคาญเมียนปัญหาจะมวยนั่งคลามคลามเสด็จก็สังเกตพิเศษกับพวกเด็กคนนี้หัวไอตาบักคลามเสด็จก็บรรทัดบทสัญญาพีซีออนนั้นเบย์มันเชิญในมันที่อะไรยังหายจึงอยู่ยังกอดยุบเชิญในก็กอดบ่าในทำไมนะยังอาจจะจานาคนตามด้านพวกไอ้ทรัมเซย์ยังดังไอ้ทรัมเซย์มาทรัมเซย์แต่ใบไข่ใบไข่ต้อยกอดไอ้ไอ้จับทรัมเซย์มาทรัมเบย์มาตามก็ยังจังใหญ่ท้าแข่ใบแข่ยังอาชีพมาไปแต่มือกบานแล้วก็รองจำใบไข่ต้อยจำชีพมากบานบ้าเอาก็เห็นปัญญาบาทสมองคนบาทมีสมดุลเตี้ยบาทสังคมท่ามจ่าสมดุลโลกชีลูลินบาทบาทสับสมดุลนั้นให้จำลายนั้นให้บาทโลกมีสมดุลไอ้ประเทศอาจสู่ประเทศเตี้ยดำไปจองบาทบอกบายหรือก็เนื้อมีถึงมาเลยบาทมีสมดุลมวยเตี้ยปีโลกครูบนสุจิตลูกสุธาในขนมบอบปีสาวการเชียบาบอกลูกครูตาได้จูบกันในออมินออองตีเซนฮาเบเอได้เลยบ้าบ้าเอาคนนั่งไงดาวยังยัยขนมมีมันยังองเซนฮาเบเอโจกรองไว้อาจจะให้จะโจคอมพลีทfunction of sugar ประกอบมีน้องที่ก่อนที่ก่อนหาไปไอ้บ้างตัวใบยังหาทางในทางปัจจุบันนั้นที่ controllable ก็เป็นใต้ก็มีใครคละเอาไอ้ตัวที่ชูได้ function of sugar น้องไม่ได้ไล่เมียนชูมีชูเนี่ยบัตรอังกฤษไอ้สมัยจะยุบแบบจะสปรังก็มีนะสมัยจะพลางก็ไซโรซิฮันนั้นก็เนื่องจากมีบัตรอังกฤษไอ้ก็มีบอกอังกฤษก็ไอ้ที่ก็มาแต่เนี่ยอายุยืนเชิญคลามซีโร่นั่งยืนเห็นประชุมนามเพราะเนี่ยไม่ก็ไม่อายุไปสามบัตรอังกฤษเนี่ยดองถึงก็ยังเห็นประชุมประชุมหายใบแข่เขาถือเตะกับมวยแข่เขาถือเตะมาชนามเขาถือเตะเนี่ยได้ที่สุดตัวไม่ได้ยืนกอดมีนอังกฤษเนี่ยกอดบอกอังกฤษก็ได้ยืนประชุมนามเคยท่าโดยอัตมาชุกก่อนในรอบแรกเวทีบ้างสบบ่อใส่กันนะจบใบมีนติดแต่มีนบ้างบัตรมีนกอดปตอสูเตียนได้สมดุลมวยเตียนคือลูกผู้บุญสุจิตได้กอดสูท่าตามมีนการสัตสานนะมันเจาะปีประสิทธิภาพการเชียบบาลคลามเบย์โดยปลาเนื้อเคลียร์ติดหรือก็เนื้อเคลียร์สิทธิ์อันอันโลกนั้นแต่ไม่ย่างหรือนั้นเนื้อเคลียร์อันเอโบกบางมีในท่าคอมบิเนชันนั้นជាមួយនឹងសាប់ភ្លីម៉ង់ដែលទេបាទមានប្រើ NA បូកជាមួយសាប់ភ្លីម៉ែនតើមានការសិក្សានឹងដែរទេបាទបាទអរគុណអរគុណលោកសុជាតិសំណួរល្អបាទជាទូទៅការសិក្សា
มีนมีนจราญมีนอันเอโลนอันเอโบสปริมันมีนอันเอดับบอลอันเอก็มีนอันเอโบจมวยไปจังเตะฝรั่งไอ้ก็มีนะก็มันแต่ที่มาพอดมาเครื่องทามันมีนไอ้ที่กาขอกเนี่ยจำนวนจำกับปูนในมาดปัจจุบันนี้เราก็มองดัชนีไกด์ไลน์เราบอกอันตรายที่สมาคมกลางทมทมของพวกโลกบนปรามนั้นคือดีกับมันของจิตตุเต๋อแต่วันอันเอคืออินนาทนายกันติดกันละอ๋อจะต้องนั่งไฟเอฟเฟกต์จมวยนั่งกาจำนายบ้าสมจริงกันนั้นสคลีวังบัดมีนสนูมวยทาในขนมกาพีบาอยู่มือเลียทรามประเภทเบนั้นตารอไงขนมปีปัจจุบันนี้มีมีนเตโนฟอร์เวียนั้นมีปีประเภทบัดมีน TDF หรือยัง TAF ในขนมกาเชื่อเรื่องโยกเมอพีบาลูกนิยมมวยนะยังไงบ้างบ้าขอบคุณจันบ้าขอบคุณจัสมินูบ้าปีปอนบ่อยมาบ้าปัจจุบันอายุเยอะแบบปีชนะไหมเอเดฟอาจจะแต่ปีปอนแบบมวยนี่เมียนเซนอฟมีอัลลาเฟนไหมนั่นไงสุธาตายังนิยมมวยนะยังไงជាកពិតបើយើងមើលក្នុង study ហោហាយមកសម្រាប់ក្នុង guideline ក៏បានគេលើកយកពី effect ចំណាញ់របស់ឆ្នាំទាំងពីរដែរឃើញថាបើសិនជាវារឿងប្រសិទ្ធភាពมันជាខុសគ្នាប្រមាណឯងអ្វីដែលខុសគ្នាខុសគ្នារឿង side effect រឿងបញ្ហាអ្នកអាយុច្រើនអាយុកូនគាត់ប្រឈមនឹងតម្រងនោមអន់ប្រឈមនឹងឆ្អឹងឡាក់ឡាក់អ្នកដែលមានតម្រងនោមអន់ស្រាប់នឹងចង់និយាយថាក្រុមមនុស្សក្រុមអាយុនឹងឯងយើងគួរពិចារណាតោះអាឡាហ្វេណាមៃបើមិនជាខេសធម្មតាតេណូហ្វូវីដល់ TDS ជាមួយតាស់គឺมันខុសគ្នាទេបាទខ្ញុំការនិយមទៅលើខេសនីមួយនីមួយដែលថាខូម៉ូឌីលីធីរបស់គាត់ការនិយមការជ្រើសរើសគឺពឹងផ្អែកទៅលើហ្នឹងឯងព្រោះអេហ្វិកាស៊ីធីវាខុសគ្នាបាទក្នុងបទពិសោធន៍នៃការព្យាបាលរបស់លោកតើមានអ្នកជំងឺដែលមានហេបទីប B ផងហើយមានជំងឺតាក់ទងមេតាបូលិកដូចជាជំងឺទឹកនោមផ្អែមដែរទេហើយការព្យាបាលលោកព្យាបាលរបៀបណាដែរចំពោះអ្នកជំងឺប្រភេទហ្នឹងបាទអូជាទូទៅក្លាប B ក្លាប C ជំងឺ metabolic វាពួកនឹង risk ក្រុមនឹងប៉ារីស risk នឹង cirrhosis risk នឹង HCC ការព្យាបាលវាមិនខុសគ្នាអីពីសេដែលមាន metabolic ទេមកនេះឆ្នាំយើងក្លាប B គឺឆ្នាំដូចតែគ្នានឹងគាត់ដែរយើងត្រូវតែព្រីអង្សាជំងឺ metabolic របស់គាត់ហ្នឹងឲ្យបានល្អបើគាត់នៅជាមិនជំងឺ thyroid អីមកយើងអាចមើលគាត់តែម្ដងបើសិនជាខំគាត់នៅយើងគិតថាអាយុច្រើនកុំពីខិតយើងគួរតែមានដៃគូជាអង្គដូព្រីនណាម្នាក់ឲ្យគាត់ជួយយើងព្រោះអីពួកជាសេចក្ដីមួយរីសេចក្ដីមួយត្រូវការព្យាបាលយូរចំណាយច្រើនយើងត្រូវការ idea នឹងបានច្បាស់ strategy នឹងបានច្បាស់ព្រោះយើងនេះគាត់អាច not good adherence គាត់អាចប្រឈមនឹងលេខខាងខាងអាចគាត់ថ្នាក់ទាំងអង្គដូព្រីនតាមមេតាបូលិកទាំងតាមមេរបស់យើងជាបកស្រោតខ្ញុំបើគាត់នៅជា early stage អីអត់ឲ្យយើងអាចមើលបានយើងមើលមិនចឹងទេតើគាត់ដាក់គូជួយបាទជាដំណើររបស់ខ្ញុំគឺបែបហ្នឹងបាទមានសំណួរមួយទៀតតកតងនឹងការព្យាបាលក្មេងបាទក្មេងលោកបើសិនបើក្មេងក្រោមអាយុ12ឆ្នាំវ៉ៃរុសលោតខ្ពស់តើលោកគួរស្តាតព្យាបាលដែរទេឬក៏យ៉ាងម៉េចដែរព្រោះបើក្មេងនឹងទូចក្រោម12ឆ្នាំព្រោះនៅក្នុង recommendation គេថាចាប់ពី12ឆ្នាំឡើងប៉ុន្តែបើក្នុងលក្ខខណ្ឌខ្លះអ្នកជំងឺនឹងគាត់ក្មេងកំដៅមេរោគនឹងច្រើនពេកបាទតើលោកគួរតែស្តាតព្យាបាលដែរទេបាទសំណួរល្អបងសំណួរល្អសំណួរហ្នឹងឆ្នាំគូពេទ្យថ្លើមមិនជាចំណោទទេ
ដែលចំណោតចំណោតជាមួយនឹងពុកម្ដាយអ្នកជំងឺវិញព្រោះជាឯកសារជា theory ក្មេងជាទូទៅវាកំហុសចូលក្រៅទៅរៀនការព្យាបាលណាក្មេង 1% 5% ត្រូវព្យាបាលជាទូទៅក្មេងគឺសឹងតែគ្រប់ក្មេងទាំងអស់ហ្នឹងមានរោគមិនដែលតិចជាងលៀនណាហើយតែមានផ្លានប្រភេទ B គឺថាមានរោគគាត់គឺលៀនហើយរាប់លៀនហើយក៏ប៉ុន្តែបើយើងមើលទៅការវាតម្លៃតើតុងជំងឺជំងឺដែលមានមានរោគខ្លាំងជាបានជាបានយើងវាតម្លៃទៅលើ3ចំណុចវាតម្លៃលើមនុស្សយើងមើលគាត់មានលើខ្លួនប្រាណគាត់មានសញ្ញាតើតុងខ្លាំង chronic liver disease នៅមនុស្សនឹងទៀតត្រូវមើលទាំងគ្រួសារក្រុមគ្រួសារគាត់ពុកម្ដាយគាត់ជាដូចជាតាគាត់មានពីណាមានបញ្ហាខ្លាំងមុនមកនៅបើគាត់យេសអានឹងយើងគូពិចារណាឈាមឈាមយើងមិនមែនមើលតែ viral load ទេអូខេ viral load PCR ហ្នឹងមក liver function test alpha proton ឡើងឡាក់តែវាគូបរិមាណរូបភាពខ្លាំងប្រសិនក្រៃតរៀនទាំង3ហ្នឹងមិនគ្រប់គ្រាន់ទេការព្យាបាលមិនគួរទៅបញ្ញត្តិទៅក្មេងមិនបានយ៉ាងមេជាច្រើននៅក្នុងហ្វាទី1ហ្វាអ៊ីមេឡូតរងយ៉ាងគឺតាមេរោគវារាប់លានណាក៏ប៉ុន្តែក្នុងសេមីណាឬក៏ដូចរ៉េហ្វីបរ៉ូជាទូទៅគឺវាសំដៅធម្មតាហើយអាហ្នឹងតើតើនឹងចង់និយាយថាការប៉ះពាល់harmful នេះរបស់ខ្លាំងបេទៅលើខ្លាំងគឺនៅមិនទាន់មានក៏អីគួរចាប់អារម្មណ៍ទេហើយបើក្មេងលេបសោតក្មេងលេបដល់ការ complaint ការលេបទៀងទាត់របស់គាត់គឺការលំបាកជួនកាលយើងឲ្យគាត់លេបវាធ្វើឲ្យគាត់ខោសុខភាពវិញយ៉ាងយ៉ាងសម្រាប់ខ្ញុំក្មេងគឺកំហរបានព្យាបាលហ្នឹងតិចបំផុតលើកលែងតែពុកម្ដាយគាត់ក្រិនមកហើយអានេះខ្ញុំពិចារណាចាត់តែពេលយល់ឬក៏ថាពេល2 10ឆ្នាំនៅពិបាកមើលទៅ complain គាត់ពិបាកអាចសិកយ៉ាងតាមដានដល់13 14មិនចាប់ផ្ដើមបើសិនជាក្រុមគ្រួសារគាត់ទៅបីខ្លាំល្អក៏ដោយបើក្រុមគ្រួសារគាត់ពុកម្ដាយគាត់និយាយថាគាត់ខ្លាំក្រិនហារីកទៅហើយគាត់អាចលេបកើត complain អោឲ្យលេបបើមិនតាន់ល្អទេគួរពិចារណាចាំតិចតួចដើម្បីគិតថាឲ្យប្រើទៅឲ្យវាចំណេញតែម្ដងកុំឲ្យមានបញ្ហាដែលទីស្ដាប់បាទនេះជាបទពិសោធន៍របស់ខ្ញុំបាទមានសំណួរមួយពីខាងនឹងគាត់នៅណាបណ្ដែតគាត់តាក់ទងជាមួយនឹងអ្នកជំងឺម្នាក់ដែលគាត់មាន COVID-19 ដេកនៅសៀមរាបខាងក្រសួងថាមាន Hepatitis B អញ្ចឹងតើមូលហេតុអីបានគាត់ត្រូវដេកពេទ្យយូរនៅពេលដែល Hepatitis B មានទុក Hepatitis B ហើយគាត់មាន COVID-19 លោកយល់សំណួរហ្នឹងឬក៏យកអត់ប្រសើរយើងសួរម្ដងទៀតបាទគាត់សួរថាអ្នកជំងឺនៅសៀមរាបដែលគាត់មានទុក COVID-19 ហ្នឹងហេតុអីបានត្រូវសម្រាប់ពេទ្យយូរគឺកាលហ្នឹងគេសួរហេតុអីបានត្រូវសម្រាប់ពេទ្យយូរចម្លើយថាដោយសារគាត់មានអង្គភិជ្ជុង Hepatitis B ដែរអញ្ចឹងអាហ្នឹងវាតាក់ទងគ្នាដែរអត់រវាង COVID-19 ជាមួយនឹង Hepatitis B ដែលធ្វើឲ្យអ្នកជំងឺត្រូវដេកពេទ្យរយៈពេលយូរដោយសារបញ្ហាគោអង្គភិជ្ជុងពីរហ្នឹងដូចជាមិនដឹងទេបងដូចជាមិនដែលលើព័ត៌មានទាំងនេះដូចលើកឡើងថា Hepatitis B គាត់ហ្នឹងគាត់ខ្លាចជា zero ជាអីមានកុំភ្លេចកត់សំរបស់ zero អាហ្នឹងបានខ្លាំង B ត្រូវដេកពេទ្យយូរខ្លាំង B ដេកពេទ្យយូរឬថាមានកុំភ្លេចកត់សំដល់កុំភ្លេចកត់សំក្រានេះតែជាទីទឹកអីក្អួតឈាមគាត់អីហ្នឹងដេកស្អំសំលប៉តិប្រតិសន្លប់ហ្នឹងត្រូវដេកពេទ្យយូរហើយខ្លាំង B បើសិនជាមានកុំភ្លេចកត់សំអស់ហ្នឹងអត់ត្រូវការដេកពេទ្យទេមាន COVID ឬមក COVID មួយទៀតសំណួរនេះគាត់អាចចង់ដឹងថាតើ COVID-19 វាមានស្អីដែលធ្វើឲ្យ complicate hepatitis B ហ្នឹងវាកើតឡើងឬក៏យ៉ាងម៉េចបានឲ្យអ្នកជំងឺនឹងជាទូទៅมันមានអីឲ្យកើតឡើងអីទេរឿងផ្សេងគ្នា hepatitis B រឿងឆ្លងអី BBS blood vessels COVID ជំងឺ respiratory ជំងឺទាំងហើមផ្សេងគ្នាបានជាការពិតកាលណាមនុស្សម្នាក់មានជំងឺមួយធ្ងន់វាអាចរំខានដល់ជំងឺវិទ្យាមានក៏ប៉ុន្តែរឿងខ្លាំង B ជំងឺខ្លាំង B ក៏ខ្សោយខ្លាំងអេបថៃទីសឲ្យរលាកខ្លាំងក៏អាចមានដែរឧទាហរណ៍បើយើងអត់បានឃើញ data រឿងអត្តផលឈាមអីឡើងឡើងនៅដៃយើងអាចដឹងបានអញ្ចឹងពេលហ្នឹងឯងអេបទីតទៅ B គាត់ពោរៀងអាក្រាវេពេលហ្នឹងចេញទៅស៊ីតូលីតាមខ្សោយខ្លាំងទៅពេលចុះសំអស់ហូរឈាមតាមស្បែកតាមអីចាញ់ខ្មិញតាមអីអាហ្នឹងក៏គាត់អាចត្រូវការដេកពេទ្យតែក្នុងខ្លាំងប្រភេទ B គេហៅថា decompensation តែក្នុង hepatitis គាត់ហ្នឹង
บาดเยอะสำหรับมีนสำนูมุ้ยแต่โตนึงแค่เต็มดอกเนี่ยจึงคือมันเนี่ยอายุ55ชั่นนำเฮ้ยกอดมีนอังติเซนฮะเบเอนั่งโพสตีนั่งอังติกอฮะเบเออังติกอฮะเบเอโพสตีเฮ้ยมีนเอบีวีดีเอนั่งปีปอนบุญรอยตากอดกูเชียบาร์ได้เต็มปีปอนบุญรอยบ้านอายุกี่ปีบ้างบ้านอายุบ้านบ้านยังก็เลยจะเคยมีนปีกลายตระเรียนอายุมีนเขาเชียร์บ้านจนน้องกลายตระเรียนที่ทำงานจิตุเตอร์พี่น้องเรียลไลน์ดับใบชั่นนำแต่ตอนน้องชีวิตจิตุเกตยังเคยก็เลยยังจะจัดดิสคัทเนี้ยยังแต่เรื่องหลักพอเชียร์ไหมยังยังอัดใส่เลยยังก็ท่ากรุ๊ปจึงเงยถึงอ๋อกูแต่ยังจะเลิกใบจมูกยังจะเลิกมันนึกโอเคแต่ว่ามีนอายุมีนเพศประวัติคุณศาสตร์ก็ยังไม่ไอโหหายหายក្នុងខ្លួនគាត់មានសញ្ញាសាយរបស់ cirrhosis សាយរបស់ខ្លួន chronic liver disease បាត់ផលឈាមយើងមើលតែ PCR អញ្ចឹងវាម្យ៉ាងហើយទៅមើលថាចង់សញ្ញាយ៉ាងម៉េចទេពេយ៉ាងម៉េចផ្លាកែតយ៉ាងម៉េចខ្លាំងឃើញផ្លាកែតមួយក៏យើងពិចារណាផ្លាកែតក្រោម150អាយ៉ាផ្លាកែតក្រោម150អត់មានបញ្ហាអីផ្សេងអត់មានកដៅខ្លួនអត់មានខ្លួនអីខ្លួនអីទេក្រោម150ខ្លាំងនឹងមានបញ្ហាឧទាហរណ៍អញ្ចឹងឧទាហរណ៍អញ្ចឹងណាទេពេក្រោម5ក្រោម6ក្រោមអាយ៉ាខ្លាំងមានបញ្ហារូបភាពecho fibro scan លុញមិនតិចទៅដឹងណា fibro eman eman ហ្នឹងគួរតែនិយាយទៅលើ3ចំណុចហ្នឹងបានល្អបំផុតក៏ប៉ុន្តែខែគាត់នេះគាត់ប្រាប់មកថាលើចំណុចតែមួយ12នេះគឺអាយុជាមួយនឹងកាយតរាPCR PCR 3 2000ជាងហើយគួរពិចារណាអាយុគាត់ច្រើនដែរលោកគាត់ជាជនជាតិខ្មែរអាយុគាត់ច្រើនមើលកឡូគាត់ផងកឡូនឹងធាត់ផងក៏ដឹងហើយមានកោបមកវិទ្យាបាយទីពេទ្យតោះស្ងាត់ទៀតអ្នកខ្ញុំបើគាត់ជាកាយខាងកូនឌីតាមួយត្រូវខ្ញុំគាត់ថាអាចពិចារណាការព្យាបាលអាយុច្រើនអាចទៅខ្លាំង B យ៉ាងអាចដឹងមកជួបយើង first consultation ជួបពុបយើងដឹងថាជំងឺនេះអាចនឹងជាអាចនឹងគ្រប់គ្រងបានដោយខ្លួនឯងមិនបាច់លេខឆ្នាំឧទោអាយុតិចកឡូស្អាតអត់ធាត់មេហូបតិចហើយពន់អីចឹងឯកូលល្អអីល្អមានឡងឈាមអីល្អទាំងអស់ក្រុមគ្រួសារអាចមានបញ្ហាខ្លាំងនឹងគួរចាប់ដំមានឡងឈាមផ្សេងៗល្អទាំងអស់យើងអាចពិចារណាតាមថាគាត់អាចសេបបឬក៏អាចជាដូចខ្លួនឯងតែបើអាយុគាត់56មេរោគនៅពន់អញ្ចឹងប្រហែលជាការជាដូចខ្លួនឯងប្រហែលជាមានកប់មានតិចហ្នឹងខ្ញុំគាំទ្រឲ្យមានការព្យាបាលល្អជាងបាទអរគុណលោកបកស្រាយបោះក្បាយបាទមានសំណួរមួយទៀតដែរពីខាងលោកគ្រូច័ន្ទថុលពីសៀមរាបគាត់សួរថាបើប្តីមានអង់ទីសែន HBS positive ហើយហើយប្រពន្ធគាត់មានអង់ទីសែនអង់ទីកោ HBS positive តើអាចឆ្លងទៅកូនអត់បាទបើគាត់មានកូនតើអាចឆ្លងទៅកូនគាត់ហ្នឹងដីមានអង់ទីសែន HBS ប្រពន្ធមានអង់ទីកោបាទបាទបាទយើងមើលកលេសទៅមើលការឆ្លងការឆ្លងខ្លាំង B CX គឺការឆ្លងបាទអរគុណបងសួរបានល្អនេះជា real life ប្តីមានមេរោគប្រពន្ធមានអង់ទីកោជាទូទៅប្តីប្រពន្ធពីរនាក់ហ្នឹងគាត់អត់ឆ្លងតែគ្នាគាត់មានអង់ទីកោហើយប្រពន្ធបើចង់និយាយការឆ្លងពីម្ដាយទៅកូនគាត់តែម្ដាយមាននេះម្ដាយអត់មានមេរោគគាត់ខ្ញុំការឆ្លងទៅកូនអត់មានទេតែការឆ្លងចម្លងពីឪពុកទៅកូនអាចមានក្នុងករណីឧទាហរណ៍ខ្ញុំនិយាយថាការឆ្លងតាមឈាមឧទាហរណ៍តាមឈាមដោយគាត់ការរស់នៅគាត់ខ្វះអនាម័យអត់គាត់អីសែរបស់នៃប្រឡាក់ឈាមជាមួយគ្នាមកកាច់កញ្ចក់ដៃអីហូហែកាសិតសក់ក្បាលសបោកមលំអស់សិតចុកសិតឡើងនឹងអាចប្រឈមនឹងការឆ្លងអានឹងឆ្លងតាមឈាមនឹងការឆ្លងអាចមានព្រួយដូចយើងឃើញក្នុង literature ហើយអ្នកដែលនៅក្នុងដំបូលជាមួយអ្នកឆ្លងមេនឹងអាចមានដល់ 20% ឆ្លងហើយនៅពេល screening ដើម្បីអ្នកដែលឆ្លងហើយមានតម្លៃព្យាបាលមកព្យាបាលអ្នកមិនទាន់ឆ្លងចាប់បាត់សានខ្ញុំអត្រាឆ្លងទៅកូនគាត់អាចមានតែមិនមែនឆ្លងពីម្ដាយទៅកូនឆ្លងពីអីឆ្លងពីអ្នកឈាមបើគាត់នៅប្តីអពុកហ្នឹងមានមេរោគឆ្លងគាត់អាចប្រើសម្ភារៈដែលប្រឡាក់ឈាមជាមួយគ្នាអាចឆ្លងចាស់លោកមិនឡើងកៅពុកមាត់ក្រាស់ទឹកសក់ក្លាយក្រចកឡើងឡើយគាត់បញ្ញត្តិដើម្បីការឆ្លងផ្សេងទៀតបញ្ញត្តិគាត់ច្បាស់មានតែយើងឯង start from us ដើម្បី
chỉ riêng có mọi miền là cái hai discrimination cao đối ai là giờ mình bây giờ của mình chắc chủ yếu là quật chờ chlong làm cao hơn nơi thầm lặng cả má quật đối ai nên sẽ trả sẽ gặp lìa nhóm phải quật là chlong ai miền cứ tam và bỏ bỏ đại là chiếm vậy ok bà chẳng ok quân chẳng ở phục nắng từ từ chia ba lại tạm rồi bà bà làm bài cà phê cà chlong được cồn và mình chẳng thấy ta được lượng miền phần hai nơi slide từ vì đọc từ một thầy phía rồi chọn nông household contact chân việc ai tệ tôn cho mùi nâng household contact cả bật xây nơi nông khu xa nâng của tùm nẹ tâm đồn đồ viên nơi nông khu xa cứ dự vật thầy close contact chân ai chọn và cũng bê khá mẹ chân người gọt xua đã mà đáy ọt miền mê rô ọt miền ấy đến miền ông thì có hay mấy cô nhóm nơi tại chlòng màu ban chân thì ở ní chìa chùm lại môi đè ai đọc rai bánh hà nâng đè tôi xùm nuôi dịch rán gọt ai xua lúc hú tha tôi chlòng vì mà đáy tôi cũng bằng chlòng bên mày nhóm ọt miền mê rô ấy phóng nhóm chlòng màu bì nà đó gọt ai xua cho ở phục chlòng ọt chứ miền hippo tai mùi tiết hà ở phục mềm mà đai chlòng được cố nữa phục chlòng được cố bà miền sùng nua chào anh biết bà sùng nua mơ nhưng mà à chung sùng nua mùi tiết mình bà tới nào bà đây sùng nua có nghĩa bà sân chì nghệ chữ ngư nắng quạt miền nè chữ ngữ đều ọt miên mê rô tê bạn mơ nó không chiếm nó ọt miên mê rô tê không dạp không dạp bê chỉ tràn chân nằm hơi bạn ọt miên mê rô miên là bị môn móc ọt chia bà lấy bần tay là lấy ọt mê rô của dạp bê tràn chân nằm hơi tràn chân nằm hơi hay trong gia mình nát khó mặt đà bần tay ông thì xem HBS nơi positive ta dương khu chụp cảm chế bà on bạn chẳng gì ta phí sẽ ổn ổn miên này bạn ok làm bế chế bà phí sẽ ổn miên này lời nát hay trong tầm nát mà là hồn và ảnh dụ quát mát bao ảnh dụ quát ảnh dụ quát còn ở pháp ở dụ đại ở khơi như dùng nguồn nâng ở khơi đại dụ thế phía ba nâng màn chân nám ủ thơ và ông thì dân hai bị ơ ông thì cô hai bị ơ còn dân mấy nâng dân hạn dị màn ba ở khơi dùng nguồn còn dù ở chú bác tây dân ai dù ở chú bác tây dân ai dù ở chú bác tha làm bế ca phía nâng mà nhạc đại cầm phong phía ba làm bế lại ẩn ế nam khổ hợp nâng nhưng thờ chú bác nhông cụ vết thờ chú bác và dù nạ chừng ưa chú bác theo phí status của bác chú bác thờ cốt làm quát ba chạm bón cần thời phía bá mê rục ai cọp mê rục ai đó cứ thở phía bá căn tài dú căn tài lọ làm bón và chạm bón hoàn toàn cần tề chỉ cấm đại miên ông vì dán hàng bị ớ positive bóng lép rồi hô từ đó tranh chỉ ông thì cô hàng bị ớ positive bóng mình to lép mà chăn làm tiết ai cha nào chụp và bóng lép từ một đồng khán mình ấy thế ai mình to lép hô đọc mắt ông vì dán mẹ đẹp sân như quát đôi khi xa lạc nhằm bạp nhé bởi quát thì cọng ông thì dành hạ bệ ơ nê gần tí cọng ông thì có hạ bệ ơ dính nâng lếp hô đỏ ọc thì dì ó ai bằng to dàng tích của bây chân nam đại bởi quát trong khả nông gà lếp ai chân là chốc tế thở tiền nhiên thang nghiên cá tạm bản bởi thang quát điệp tầm mần nghiên cá trong khả nông tích cụ thể lếp ở đọt bật ông thì dành hạ kết mang kia rừng lọ đảm bởi chỉ riêng của mọi nghiên cá lọc lại mình và đi chấm lọ quạt bị che, quạt thay biết, quạt thay nhẹ chỉ người nó ở tuổi 75 được. Ồ, 75 bà, 75 tầm ròng luôn quạt đại dương mạch đá, hay quạt lên molecule chmu ấy đá, hay cả chấm nai quạt mạch đá, bà. Quạt prà của vùng prà nó cứ prà tenofovir diproximurat, hay quạt của vùng prà là monotherapy nó ba ba dụ chọn đã CKD nó stage 2 CKD stage 2 chronic kidney disease nó stage 2
บ้าอยู่เฉินอายุเฉินให้ก็ประชมนึงตาอยู่กับตาอยู่ไว้นั่งประชมนึงรองโดมอีกสาวเสียคนไหนแล้วก็เผอทำจะเกิดเฉินเตี้ยให้มีประเทศเดียเตี้ยยังอาจประชมนั่งรองโดมได้บัดสันจิกวัดออกพีเจออยู่ห้อยกูพิจารณาเวทำลายบานใช่ปะแต่อาจชุบบานอ่อนบ่มันอาจชุบบานเนี้ยกูจะประตัดไฟก่อนลาเฟนออกมาให้บ้านกระทันจังบ้านเมื่อกำลังพลางก่อนพ่อมาพลางก่อนอาศัยล้อมันกลัวชกเลยโดนหมดตามาอุตหะปรากฏในหลักตะเพียบโอเคโดนหมดตามามีนสำนัวมุ้ยทาในโครงการในเนี่ยจึงมีน ACC ห้อยปัจจัย PCR HBV นั้นคู่ตายังอาจกึดปีกาพีบาลได้หรือเต้บ่าไอ้ซีซีบ่ากับเสียบ้านยังจะไปกัดได้ฮะกัดฮะฟื้นหรือเขามันฟื้นหรือขั้นไอ้ซีซีนั่นกำลังน่าไอ้ซีซีนั่นก็เทอร์มินอลฮะยังมือเซอร์วาไว้กดมาคายตีคายหรือกดเซอร์ไว้บ้านอยู่ได้กดเซอร์ไว้บ้านอยู่หอบคายได้ยังกู้ไปจานาโอ้ยล้างวิมีนอเมริกันในหูนักน้องล้วนเฉยไหนยังโดนโมเลกุลนั้นได้สราแต่มันรำคาญไอ้ซีซีก็จะพอตัดตัดอย่างนี้เต้กดเต้บัชญ์ยิธาไอซีซีนั่งตรงโบกอกตาเทอร์มินาลไว้ยืนกระทายืนเคยเจียพาระยะที่ไฟหายไปสมัยไอซีซีนั่งเงาะกากไก่ก่อนบ้านยังกู้พิจารณาสกัดเชียบ้างเวียนเมียนไอจีใส่ไฟไอคลังไอขนามขอบคลังไปแต่ไอจำเนื้อยืนโดยจีอุทออาลาเป็นโนฟเวียลาเฟนไม้ตื้อหล่อแม่แต่แบบตัวบางทีการจำนั้นมันจะบังคับพ้นได้ยังพูดแต่พิจารณาเอาก่อนมาสำหรับเรียลไลน์เนี่ยกระทำเชียบบาดมีนสนูมวยเทียดก็สู้ท่าจมพูเนี่ยจึงได้มีนเฮปทายซิสบีบนใต้มีนซีโร่ห้อยบาดมีนซีโร่ตาการฉีบบาลนั้นอาจบรรจบซีโร่สิคลายเตอร์จีเอซีซีบาดเดมินเนธาอาจตกสกัด ACC ปีปัญหาวิวัฒน์ใน0 4บ้านบ่าบ่านั่งบ่าอกุนอกุนบ่าอกุนมาจาสนูนี่คือจํานวนหล่อจํานวนหล่อสนูหล่อแม่นแต่นี่คือผลประโยชน์របស់ NA របស់ការព្យាបាលខ្លាំងពេកហ្នឹងឯងការព្យាបាលខ្លាំងពេកហ្នឹងគឺចង់និយាយរបស់ខ្លាំងយើងនៅល្អព្យាបាលឲ្យជាទុកកុំឲ្យមាន cirrhosis កុំឲ្យមាន ACC បើមាន cirrhosis ហើយបើមិនមានអី complication ហៅហែឆ្នាំគ្រប់ត្រូវតែព្រើដើម្បីបើសិនកើត early stage របស់ zero អាចថយ prove ដោយសារ histology គេយកសាច់ខ្លាមកពិនិត្យមែនយក fetal scan អេសត្រអេសអីអេសកាត់ស្ដៅនេះអាចថយធ្វើ histology ហើយបើគាត់ zero ហើយគេទុបអត្រាទុបទឹក ATC បានច្រើនបើសិន zero ហើយយើងមិនធ្វើឆ្នាំទឹកវាថាអត្រា ATC ខ្ពស់ណាស់បាទអរគុណសម្រួលគឺលើកទឹកចិត្តឲ្យប្រើឆ្នាំគ្រប់គឺមានសិទ្ធិភាពអាចជួយបានច្រើនបាទសំណួរមួយទៀតបាទដោយសារចិត្តដល់ម៉ោងចឹងស្រោតសំណួរដើម្បីឲ្យបានសំណួរកាន់តែច្រើនចម្លើយកាន់តែច្រើនចំណេះដឹងកាន់តែច្រើនមានសំណួរមួយទៀតគឺក្នុងលោកបែនសំអឿននៅបាត់ដំបងបាទគាត់សួរថាស្ត្រីមានផ្ទៃពោះត្រីមាសទី1អាចប្រើទេណូហ្វវីបានឬទេបាទអពន្ធបងអពន្ធបង pregnancy ជាមួយនឹង HDV នៅត្រីមាសទី1បាទទេណូហ្វវីបានដែរទេបាទបាទខ្ញុំសូមបកស្រាយឲ្យបានវែងតិចព្រោះជាធប់ជាកន្លែងមួយល្អអពន្ធបងចាស់សំណួរយើងមើលការចម្លងថ្លើម B សម្រាប់សំយើងគឺថាភាគច្រើនគឺម្ដាយទៅកូនហើយបើម្ដាយមានមេរោគហើយយើងអត់បានគ្រប់គ្រងច្បាស់គឺឆ្លងទៅកូនគឺខ្លាំងអាច 90% ហើយអាចដល់ 90% ហើយយើងបកខ້ອຍថាសំណួរតែមានតែគួរតែមានទី1ដាក់ទៅនៅពោះវាបានទេជាទូទៅសម្រាប់អេប៉ាតូឡូកសម្រាប់ GI ស្ទើរមានជាពោះមកពីគ្រោះមានមេរោគ B គាត់ធ្វើការ evaluation ដោយមនុស្សទូទៅយើងមើលមនុស្សមើលឈាមមើលរូបភាពបើសិនជាថ្លើមគាត់ដូចករណីគេហៅថា liver injury នឹងខុសហើយគ
ือคือพียบาโดยมนุษย์ทุกตัวปุ๋ยขนาดปัจจุบันนั้นเวียอัดรังคานดอกใส่ปุ๋ยก็เป็นแต่บริษัทที่การเวียดำไรได้คลานก่อนหนึ่งอ๋อไม่ได้จำไรเต้เกยเอาอัดนาคลานอัดตอนเถิดการการพียบาเต้เกยเอาขนาดที่โปรฟิลักซีโปรฟิลักซีก็ไม่ฉลองเด็กคนก็น่าบริษัทที่ขนมกลมน้องอัดขนาดที่โปรฟิลักซีเกยจับด้านปีตรีเนี้ยปีติดตัวแต่บทสัญญาได้นั้นคลายก่อนเงินปัญหาเขาเกี่ยวกับธนาคารต่างๆเงินปัญหาจะมวยนั้นจะมวยนั้นเตโนโปวีดูขนมไก่ล้างกินยี่บันจะไปหายสตรีได้ปงปงตะเล็กธนาคารบาลนั้นได้โมลิกิลไอ้มุ้ยเสร็จก่อนเงินไต่มุ้ยไต่ปุ๊บเกี่ยวกับโดนน้อเตโนโปวียังเกี่ยวกับล้อยเตโนโปวีอันนี้จำนำไปแต่สำคัญในจำนำอัชบาค้าสตรีในเตโกนั้นคลายไปก่อนนั้นเถ้าจีบาลองไล่ลองเทิมหรือก็ขวานแต่ยี่โปรไฟล์ละซีของอาชลองเป็นตัวเมื่อโปรไฟล์ละซียังมีเปย์วิเลียนเล็บมาเปย์เมมเทย์ปูฮัชลองเลยให้มาขายไปขายยังจะน่าชมเป็นบ้านบ้างสมองคนบอกจะสะดวกประมาณนั้นยังอันเลือดบ้างฮัลโหลสมทบบาทมีสมนูมูลคือบาทเตะต้องจมูกนั่งอัพรีสกอร์ตาไอวีตำไลฟีโปรซิบานไอเตมาออกคนบองออกคนอัพรีสกอร์ WHO ไอประมาณแบบบองไอวีตำไลบานอัพรีสกอร์ตอนเราไปยืนหมดดันนายคลังเต้เนื้อยังสมบูรณ์ไอโก้สมบูรณ์ฟิบเบอร์สแกนเต้ยังวิ่งอัคคูเรซี่ช็อตจริงแต่โอเคอัพริสก็ยังอัพเปิดบานแบบอันนี้ได้แต่อัพเปิดบานทั้งเบย์ทั้งเซย์โอเคมีนสมนูบาดนูมวยเทียบประสันเชียเนี่ยจมือนั้นมีหลักพอลบาดกาบเชียบานั้นมีหลักพอลเชียสัตว์สบายตะกอดกูตามดานต่อเต้หรือตามดานอย่าเปิดน้ากูเช็คอัพนี่ไปจีกอดจังสูท่าบริษัทเชียบาลนั่งกอดลาตพอลเชียบาลบานเชียสัสบายบานเชียสัสบายนั่งยำนั่งปูนั่งเต่านี่ให้กอดจังจีตะเลกาอ้อเมโรหรือก็ยังไม่บันไดบริษัทเชียในทาเชียสัสบายลบองติเซนฮาเบเอสเฮยดอกองติกอฮาเบเอสตาคู่ตามดานมันต่อหรือเต้บาตามดานมันจะเปลน้าคู่เช็คอัพអរគុណបងប្អូនអញ្ចឹងតាលោកឆ្លើយបាទអរគុណម្ចាស់សំណួរអរគុណហ្នឹងហើយខ្ញុំជាយាមឆ្លើយឲ្យបានត្រូវនឹងសំណួរតែម្ដងជាទូទៅមានកន្លែងជាសួរខាងលើមិញថាជាមិនជាបាត់អង់ទីដែនអេសម៉ានច្រើនហូរហើយឡើងឡើងជាទៅយើងឲ្យយល់ឲ្យច្បាស់ទាំងគ្រូពេទ្យទៅបញ្ជូនអ្នកជំងឺច្បាស់ឲ្យអ្នកជំងឺគាត់យល់ថាគាត់ជាហ្នឹងចង់និយាយថាម៉េចជាហ្នឹងបើធ្វើតអស់នៃរូបមិនតអស់អង់ទីដែននេះគេហៅcontrollable គេប្រើពាក្យទេ controllable ទៅតែផងលេបឲ្យអស់អង់ទីសែនទៀតបើគាត់អស់អង់ទីសែនហើយផងលេបដកដុសអង់ទីកទៀតបើគាត់លេបដកដុសអង់ទីកយើងបន្ត6ខែមួយឆ្នាំយើងពិចារណាអាចប្រឈប់លេបឆ្នាំបាទហើយសួរថា follow up follow up យើងមើលថាខ្លាំងគាត់ហ្នឹងយ៉ាងម៉េចល្អអាយុគាត់ប៉ុណ្ណាអាយុក្មេងអាយុចាស់ជាទៅទៅខ្លាំង B កណ្ដាលខ្លាំងនៅល្អechography alpha photo រាល់6ឆ្នាំអត់សំទុះរាល់6ខែម្ដងរាល់6ខែប៉ុនដើម្បីទៅចង់រកមើលនៅ deal ACC ខ្លាំងគាត់នៅល្អជាហើយហ្នឹង belong hepatic 6ខែតែ1ឆ្នាំទៅមើលម្ដង PGR 1ឆ្នាំ2ឆ្នាំ3ឆ្នាំ expatate ទៅមើលម្ដងយើងអាចប្រឡែងចោលបានទេ never zero risk ខ្លាំង B អត់មាន zero risk ជាមួយ ACC យើងត្រូវតែមើលecho និង fibro scan echo និង alpha photo protein បាទ
อาจไปเลยเจ้าบ้านเนี่ยจะต้องนั่งจับกับทลายมันทำมีทลายเบทลายเสร็จได้แต่อยู่ยังเฉินตัวมีอัตรานามวยการดมทลายเนี่ยอยู่นามวยยังการตามด่านสกปรกทลายมันดูอ๋อเอโก้ยังมาชนะปีชนะเธอมาแล้วผมบอกจะเอายังว่ามีทลายเบทลายมันเยอะเธอเธอกับมวยไทยมาชนะมาแล้วอาจไปเลยเจ้าบ้านละตรงนี้ตรงไหนเอาก่อนอับลื้อบองสมัครสลายสมสลายข้างบองติดบาดมีสนัวมวยปีลูกจันทราบันนาลูกสูธาตามูลหายจมบองท่มมุมพดแดนนอมตะดอลกาพีบาลปราเจนังตาเกี่ยวไว้ได้บาดบาดอกุลสนัวหล่อสนัวสนัวนอมไอปราเจบาดกตาปราเจมีเคยมีโหหายจุงก้าวมาปีคือเป็ดจุงก้าวมาปีเนี่ยจมือเจตุเตอร์สมัยบบปีสอดขย่มกาปราเจจะต้องนั่งทั้งนำได้ยังมีปัจจุบันกลายตำเนิดทิ้งคือกำรอมีปราเจยะปราเจคือเจตุเตอร์มวยหาจมองคือ compliant compliant โดยขนม five step to get to บางอย่างอย่าง compliant เธอไม่ไปโยกอดโยกค่ะ compliant อันใดนั้นเล็บไปเตียงเมาเล็บไปเตียงเปลอุตหอมวยก็ปรารถนาอุทธรธาเกจิโนบีจ๊อกเกจิโนบีก็มีกระป๋องจีกระป๋องกดบากหม้อกดเครื่องขอบอาทนายสายตาทนายกดเจอก็กดหยอกบาดเจ็บจุงก้ากดมีกงโกงกดย้งกดหักกระป๋องท่ามกงกดหลอกเลยอุทธรนั่นก็จะจับมือแต่ขนมปังใส่อันใดกดเล็บเมาส์เล็บทนายเตียงเมาส์หล่อหายใจกาไทยละซาทนายกดกดบานหล่อเกเล็บใบแข็งกับมวยแข็งบุญแข็งอ่อนไม่รู้กดอ่อนไม่รู้กดเล็บหลอกเตียงหลอกเมาส์เจียมุจีจีจีจังเดชาจีคลีมิเซ็กสำหรับทนายปัจจุบันนี้เอาไว้ได้มันจุกเจ๊คือไปเช็คเมื่อคอมเพลย์อันซันกับอาภัยบีเรจิสเตอร์บาดพยมเมียนสำนัวมวยได้สำหรับบาดจุ๊บก้าเรื่อยกทนายมอบเชียบ้าถ้าโลกสมควรจะเลือกเอาไว้ได้มาการรักษาพยาบาลสำหรับพี่น้องมีใบโมเลกุลอันเตกาวีTDS ที่มันดังตัดจิตุเตอร์ยังเหม็นท่าอันเตกาวีนั่งไอ้เศร้าไอ้เหม็นท่ายังไงยังมือออกมาท่าก็อายุเฉินยังบารมีรังก็เอาหายบางคนมีหลักเพียบยังประตัดเมื่อหลักเพียบก็มีกำลังยังพิจารณาอังเตกาวีแต่บอร์จีจีธรรมดาธรรมดายิงTDF ยิงช่วยอยู่วันนึงแต่สัญญาแค่ได้คอมพิวเตอร์สออังเตกาเวียสอตัดมาต้องยิงฮะยิงถือเจ้าชุดเทเลอร์ที่จะมันจะนับเอ็กเคมันอาจทูมาเทอรีสันติฟิกก็เกิดไฟนันวะในจึงเกิดตัวยิงในสกมาเอาไว้ไว้เรียนในขนมอินสแตนท์ในขนมเอาไว้ได้ยิงถือเทเลอร์บอดบายในตามนั้นมาอันนั้นที่คีวันนึงเจ้าชมพู่คนเพียบน้ำลูกกฐาวีจีปัญหาเจ้าได้ชมพู่ลูกคนเพียบน้ำตามเห็นโน้ตเมื่อโดยเจมันเป็นจำนวนเด้อสกมาเยื่อขนาดตัวไอ้ยื่นกวาดมนต์นังบานลายสันบานหมดโลกในมังสรกใจใจกวาดช่องกัดกาปินัดวักกระสวงยำโดยมันจำนวนแต่ต้องไอ้ประเทศนี้เรียลไลน์บางยำโดยมันเป็นจำนวนจมูกคนเพียบน้ำมารอยเนี้ยตีใบเนี้ยเนียนปัญหาปัญหาเซิร์ชแมนเจนได้เรื่องคอมเพลนเรื่องคอมเพลนเนียนปัญหาอยู่บนกระเบียบนะนะจุ๊บพวกสู้ตัวแต่ดองแต่ตรงจมูกนั่งกาเจอเธอเยอะปลาตะพอลบอกรมพนแก๊สลูกเมียนลูกเมียนตุ่มนกจัดแดดเลยแต่ตรงกระเบียบสูงส่วนเป็นใบเอิ้งเอาคนมาเก็ตยีกรมพนมวยแดทำไมในสกขมาเมื่อเตยเทียมมวยกรมพนแบรนด์ทองๆนะยีตรองนักเคยก่อนบาปีคนอภิษฎหนึ่งรูปสมบัติยังเมื่อเตยอาจช่วยเจดายกรุ๊ปเนี่ยมาอาจเตยมวยเนี่ยมาบ้ามันจะจำเอาเด็กบาดสมอคุณจูปูจำลายนี่มันดังทาโลกชลายตรงตกหมกอ่ะช่อมหรือก็อย่างไม่ใช่บันได
ខ្ញុំក៏សប្បាយចិត្តដែរចំពោះចម្លើយនេះហើយខ្ញុំក៏មានព័ត៌មានតាក់ទងនឹងក្រុមហ៊ុនរបស់កែតដែរបាទកែតហ្វាម៉ាគឺជាក្រុមហ៊ុនមួយដែលមួយគត់នៅប៉ាគីស្ថានដែលទទួលបានcertificate តាក់ទងនឹង quality របស់ WHO បាទហើយស្របទៅតាមស្តង់ដាររបស់ PICS ដែលមានសមាជិក52ប្រទេសមានតាំងពី US Europe បាទ UK Australia ផងដែរបាទគឺគុណភាពលោកអាចទូយកបានហើយមានឆ្នាំបោះកែតគឺធ្វើ bio equivalent ជាមួយនឹង originator បាទឃើញថា graphic រត់ជាន់ជាមួយនឹង originator បាទបាទមានសំណួរជាច្រើនប៉ុន្តែដោយសាររយៈពេលយើងដល់ហើយបាទជាចុងក្រោយបាទខ្ញុំប្រសូមថ្លែងអំណរគុណចំពោះលោកវិជ្ជបណ្ឌិតសានចន្ទាហើយដែលបានលោកចំណាយពេលវេលាបាទមានតម្លៃមកចូលរួមធ្វើជាវាគ្មិនសម្រាប់កម្មវិធី Hepatitis World Hepatitis Day បាទថ្ងៃនេះដែលរៀបចំដោយក្រុមហ៊ុន Get Pharma បាទធ្វើនៅតាមរយៈ Webinar ហើយ Live នៅក្នុង Cambodian Care បាទជាចុងក្រោយតើលោកមានពាក្យពេចន៍អីចង់ផ្ដាំផ្ញើជូនទៅសហសេវិកក៏ដូចជាទៅវិជាពរដ្ឋខ្មែរយើងបាទតាក់ទងជាមួយនឹង topic ថ្ងៃនេះបាទសូមអរគុណបាទសូមអរគុណបាទសូមអរគុណ Get ដែលតែងតែ sponsor នៅ CME ហើយថ្ងៃនេះផងដែរខ្ញុំមានកិត្តិយសនិយាយឡើងវិញចូលរួមធ្វើ Separate World Health Day ជាមួយនឹងCambodian Care បាទជាការផ្ដាំផ្ញើពីភពលោកទាំងមូលជាពិសេស WHO គេកំពុងតែកង្វល់ជាមួយ Viral Hepatitis គេកំពុងតែរក The Missing Million ណាអ្នករាប់លានដែលបាត់មិនបានដឹងខ្លួនថាមានបេនចង់និយាយលើកទឹកចិត្តថាឲ្យយើងជាគ្រូពេទ្យចាប់ផ្ដើមពីយើងពន្យល់ពីអ្នកជំងឺពីសុខភាពខ្លាំង BC ឲ្យគាត់ Screening រកមើលព្រោះយើងមិនអាចមើលមុខស្គាល់ខ្លាំងទេនៅក្នុងដំណាក់កាលមុនមកលោកលែងតែគាត់ក្រិនខ្លាំងហើយយើងមុខស្គាល់ខ្ញុំឲ្យគាត់ Screen ឲ្យគាត់ Check up ធ្វើការព្យាបាលយើងបច្ចុប្បន្នយើងស្រុកខ្មែរយើងមានឆ្នាំ available ឆ្នាំបកាយបកាយដូចពិភពលោកទាំងមូលមានឆ្នាំតម្លៃមានដែលអាចទទួលយកបានមានការព្យាបាលអាច controllable អាច get functional cure ហើយ we check it បើខ្លាំងផ្សេងទៀតយើងមានឆ្នាំដូចសុភាដែរ cure បាទហើយសម្រាប់ទឹកចិត្តឲ្យយើងទាំងអស់គ្នាចាប់ផ្ដើមប្រយោជន៍ជាជនហើយដើម្បីជោគជ័យក្នុងការព្យាបាលឆ្លងបេគឺត្រូវតែកត់ដល់គីដូចខ្ញុំខ្ញុំថាមាន5 step ដើម្បីឲ្យគាត់ព្យាបាលហ្នឹងគឺថាត្រូវឲ្យច្បាស់ថាកងនីតាណាមួយត្រូវព្យាបាលបើព្យាបាលយើងគួរប្រើ laboratory ណា molecule ណាដែលមានគុណភាពពន្យល់ភ្ញៀវឲ្យច្បាស់ពីផលប្រយោជន៍នៃការព្យាបាលពីការលេបឲ្យបានទៀងទាត់ពីការតាមដានហើយបន្តតាមដានបាទហើយយើងក្នុងខ្លួនយើងគំពេតហ្នឹងឲ្យច្បាស់ថាតែយើងជូនឆ្នាំថ្លើមបេទៅគាត់ហ្នឹងយើងគម្រោងចង់បានអីរាល់ពេលរងនីវូពេលអផនតមិនមកជួបតែយើងនឹងពិនិត្យអីគាត់ឲ្យច្បាស់លាស់កាលណាយើងឃ្លៀជួបគាត់យើងប្រាប់ដឹងថាគាត់ដល់ថ្ងៃទៅធ្វើអីគឺថា compliance គឺគាត់ឡើងទៅតាមហ្នឹងដូច្នេះhepatitis B យើងមើលទៅវា long term treatment តែបើយើងមាន good key លើកទឹកចិត្តគាត់នឹងសប្បាយចិត្តស្ថាយសាថ្លើមរបស់គាត់សង្ឃឹមឆាប់យើងនឹងមានឆ្នាំដែលប្រកែដោយថ្លើមសេខ្ញុំគាត់មានសំណាក់នឹងព្យាបាលថ្លើមល្អដល់ពេលគាត់អាចបានលេបឆ្នាំដល់ពេលថ្លើមគាត់ខូចហើយបានទៅព្យាបាលសៃរូស៊ីនៅសៃរូស៊ីអស់មេហូបមែនជាឬគេមែនតែនឹងមាន complication ដល់ឡា0ហ្នឹងគាត់យល់គាត់នឹងចូលរួមជាមួយយើងបាទហើយមិនទៀតថាថ្លើមបេជា dynamic disease ត្រូវតែតាមដានរហូត ATC អាចកើតមានទោះបីជា controllable ឬក៏ functional cure ក៏អាចមាន ACC ដែរនឹងត្រូវទៅយល់គ្នាច្បាស់ដើម្បីឲ្យគាត់ចូលរួមជាមួយយើងចូលរួមគ្នាគេហៅ hepatitis free world បាទសូមអរគុណពេលនេះបាទបាទសូមអរគុណចំពោះប្រសាសន៍ផ្ដាំផ្ញើបាទមានតម្លៃសម្រាប់ប្រជាជនខ្មែរយើងក៏ដូចជាក
นทางวิจตาผ่องได้โดยลูกศาสตราจารย์ลูกเสยบานเชียบหายแต่ตรงนั้นจมือเฮปไทติสบีนี่คือจมือมวยได้ปีบาของการเชียบ้านให้ลูกผู้เวียดเหมือนกับบานเมียนตาผ่องได้ทางเวียยืนลงจ้ำสำหรับนำทำไมได้ได้อาเชียบ้านเชียบได้กันต่อบางไหนคือยืมเพียบางออกไม่รู้ให้กาเปียคอมพลีเคทกาเปียจึงเลยทำบีบวัดตลอดครั้งหรือบอตลอดมหาวิทยาลัยเราจึงคำทาในเปย์ขมกหนึ่งเมียนทนำได้อาจเอลิมิเนตบางมีในทาสมอาตแต่น้องเอาเชียร์ได้กันน้องตนต้มหนึ่งกาสมอาตก็โดยเชียร์กาโรงจำทนำทำไมนี่คือกรรมธีWorld Hepatitis Day นั้นคือโกลด้าจุ่มบองคือจังโรคอัดเคยเนี่ยได้มันดังบ่าตุกปัจจัยมันดังเนี่ยดังให้จีบพบจุ่มล้อบ่าให้ทีปีคือจีเนี่ยได้บีวอตโรคการกระนคลามให้มหาริคลามชราบ่าจังให้แก่ฟาร์มาเพื่อไงนี่ดับใบเรวอยบาทสำหรับมีในทาบังการสำเร็จมุ้ยดับใบเอาไปจีจนขมายเยิ้มเกิดอ๋อบาทจับอารมณ์ขนมกาเตยชูเชียมเมื่อจมือโรคเมื่อจมือระเลียคลามประเภทเบย์ดับใบเอาคลุนกอดรุ่ยพอดปีจมือทุ่นโง่ในระเลียดปลายประเภทเบนี้รู้เบียร์เพื่อเอาครูนกอดพองครูธนะให้นางจำลองเตอร์ครูซาบอกว่าให้นางสาคุมของนายบ้านพอสั้นบาลูกลูกใส่ได้เจียปีจีจนปีจีโปรดในจิบในขนมสกยืนบานดังบานสนับบานเมื่อในขนมคำบูดินแค่อาจนางจับอารมณ์เตอร์โรคไฟโรคชูชีมดับใบปีนัดเมื่อมาดับใบชีพอดปีพอลกรุธนักในจมูกมาให้กระโดดชีสำหรับมาออฟออสาโต้ของได้สำหรับกรรมที่วอลเฮปไทติสเดย์นั้นคือดับใบออฟออสาโต้ในจุกใจกลอมาคือมีพบโรคบานโรคนำที่ประตอบตอบโดยบานบางหายในน้องสไลด์บอกโรควิจัยดัดสันชนะโรคบานบางหายเฮ้ยตั้งปีชนะมาปอนปุ่มบุญรอยกายสับเชียงนั้นคือบานเก็บบานโรคเคยนำให้ตัวบานเชียบบานเนี่ยจึงตุบสกัดกาสลับนั่งกับบานชาได้นี่จีจุกใจมุ้ยในพบโรคก็โดยเชียงในสกเยื้องกับบานตัวโยกในกาจุกใจบอกพิภพโลกของได้คือยืนบานเมียนทนำสำหรับเชียบบาลไอคือยืนอาจเมียนทนำนั้นตำไรซอมรุ้มบาดสำหรับปีจีโปรดยืนบาดคืออาจจีโปรดยืนอาจจะตัวโยกกาเชียบบาลบานบาดมันจำบัดเตอร์ชีบาในกราบเตะมันบัดไอเตะคือในสกุลยืนคืออาชีบาบ้านตัวลูกศาสตราจารย์ลูกจำเด็ดจุ่มนีในนองปฏิหมายยืนอาสแต่เนี่ยแต่ตัวโยกกายลายตัวโยกกาบดบดาที่กราบเตะทั้งอ๋อโยกหมอกนำไปชีบาไปชีจนยืนในบ้านชีสักมาให้จิตจงคร้อยกรมหุ่นเกตฟาร์มาบาทจำบาทตำนางออยกรมหุ่นเกตฟาร์มาประสมคลายมาคุณเฉลี่ยเชื่อจำพวกจีพิเศษจำพวกโลกเจียมดัดสันจันนาในบ้านเลือกยกท็อปปิกในนี้คือสำหรับโครงการเชียบาได้จีจำงอลบอกลูกูเนี่ยกูโครงการเชียบาจึงรู้ตาเป็นนะได้เตยจับดามเป็นนะได้เตยชกการเชียบาผู้สมนูจิตราในแต่เมียนบาทสมนูชมแต่เดตเตอร์จูบในสมนูดาตาเป็นนาเตอร์ชกเป็นนาเตอร์จับดาวเนาะ
บาดเจรียงรอไปหายไข่นี่คือบานบอกบายเหมือนแตนหายกับเมียนสมนูที่ชราบาดแต่ตรงนั้นนั่งให้สมจูนโปดอลโลกสัตจาโลกพิจารณ์ดัดนอจูบแต่พุทธโปตังบุญมากาคืออยู่ปัญหาตกแผลไปแล้วผมไปคลิงคลิดลายสมออกคนสมจึงเด็ดเดียบ